চাই না, এগুলা তোমার বাড়িতে নিয়ে যাও। বলতে পারবেন? না, আপনি বলতে পারবেন না। কি সুন্দর গোশত, রসগোল্লার মতো দিলে যায় একটা একটা কি। যখন নাকি ওইটা খান, তার পরের দিন যখন নাকি আপনাকে আমি পাইছি, জিজ্ঞাসা করছি, তোমার বিয়াই তো তোমার জন্য টিফিন ক্যারিয়ার ভরে খরুশের গোশত আনছে। আমাকে বলেন আপনি, হুজুর, কি হবে, একটু করে খাইছি। খরুশের গোশত কি একটু সামান্য খাইছি। আরেক বেটা গু পাখানা সামান্য খাইতে পারেন? আরে বলেন না, গু সামান্য খাইতে পারেনি, পাখানা সামান্য খাইতে পারেনি, খরুশের গোশত সামান্য খাইতে পারবেন না। কি হইয়্যে? গু ন হয়। যারা ওরসর গোস্ত, মিলাদুন্নবীর গোস্ত হাইবো, ইন বলে গু হাইবো। নাউজুবিল্লাহ ন হইবা না? আর এক্কানা গরি চঅ তোঁয়ারা। মৌলভীর পাশে বসাইয়া পরিচয় দিচ্ছে, এটা আমার বিয়াই, হাটহাজারী বাড়ি। তারপর উনি ভালো করে ওয়াজ করে শেষ ভাগে যখন নাকি ইয়া নবী সালাম আলাইকা বলে, আপনিও উঠে গেছেন। আপনিও কি বিয়াইর বাড়িতে যাইয়া কি করলেন? কিয়াম করলেন? আরে বলেন না, কিছু তো বুঝেন না আপনারা। বিয়াইর বাড়িতে যাইয়া কি করলেন? এই কিয়াম করার আগে কেন উঠে আসতে পারলেন না আপনি? এই কিয়াম কেন করলেন? জিজ্ঞাসা করলে, হুজুর, কি হবে, একটু দাঁড়াইছি। একটু কি দাঁড়াইছি? তো একটু গু খাইতে পারেননি? সমস্ত বেদাত গু, এইটাও একটা গু। চলের না? চঅন চাই? চঅন চাই, হত্তর মৌলবি তত্তাজা ফেরেস্তার ডইল্যা লার না ন লার? মাতো না বা, লার না ন লার? এই যে নবীরে সালাম দঅন, ইয়ানরে যে গুয়র লই তুলনা গরে, হয়তো নবীরে সালাম দঅন, ইন তো গু হঅনর ওয়াইন্যে। নাউজুবিল্লাহ ন হইবা না? আরো জোরে হঅ না, নাউজুবিল্লাহ। ইয়ান জাগা ইয়ানর নাম কি? দরগা গেইন ন নে? দরগা হড়ে? দরগা ইয়ানর ফাতে অয় নে ন? ও মাতো ন নে? গরু জরায় নে? কুরো জরায় নে? তোঁয়ারা হঅ না? হঅ দে দেশর মাঝে যেতুক্কুন দরগাত ওরস অয়, ফাতে অয়, এডিয়ার ফাতের গোস্ত হঅন্নান গু হঅনর ওয়াইন্যে, নাউজুবিল্লাহ হঅ। এহন অনরা হঅন, এই আলেম এগুন কি মলই নে জলই? আরো জোরে হঅ না। উনরে কি দঅত দিবা দে না মঅত দিবা দে? এই ডঁর গরি হঅ। ইয়া ইউনর ফতিবাদ গরন্নান দরহার আছে না? তই আঁই ইয়া ফতিবাদ গরিদ্দি, হতা হইদ্দি, ইয়ানল্লাই তাল্লই আঁল্লই মুহাব্বত অইবো দে না শত্রুতামি অদ্দে ইয়া? তই তুই শত্রু তুই হইলেও কি ওডা, ন হইলেও কি? আঁর রসুলরে আঘাত গইজ্জে শানত, কিয়ামত পর্যন্ত তুই মৌলবীরে আমি জুতার মতো মনে গরি না, ঠিক না বেঠিক বলো? আরো জোরে হঅন। আরেক্কান দেহাই অনরারে। গোস্সার ফাল্লার। আরেক জানোয়ার বাইর অইয়্যে দে। হয়দে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, কলমা আছে না নাই? ও মাতো না। তোঁয়ারার মসজিদত আছে না? বেগ্গুনর মসজিদত আছে না? হারো মসজিদত আছে আত তোলো। না, না, হারো ঘরত নিজে যারার এলাকাত মসজিদত কলমা ইবা লেহা আছে, আত তোলো না, যারা যারা দেইক্যো। মসজিদত কলমা ইবা দেইক্যো দুন আত তোলো। ও, আর ন তোলে দে তুই জীবনত মসজিদত ন যাইতে অইবো দেরি। হয়তো যে না জীবনত গেইনি দেইক্যুম হত্তুন। দেইক্যো না, আছে না? আচ্ছা, লামো। মসজিদত এক ঢোদি আল্লাহ আর এক ঢোদি মুহাম্মদ লেহে না ন লেহে? হনো মৌলবি যদি ফতুয়া দে, আল্লাহু মুহাম্মদ লেহন্নান শিরিক। কলমা উদ্দি লা ইলাহা ইল্লাল্লাহ অইবো, নিচদি মুহাম্মদুর রাসূলুল্লাহ অইবো, এক লাইনত লেহন্নান শিরিক। ইবারে কি মৌলবি হইবা না জলই হইবা? আলেম হইবা না জালেম হইবা? হনে হইয়্যে এক্কানা দেহাই দিয়ুম না? আরো জোরে হঅন। নাকি না ন দেহাইলে গম অইবো ফান লার? চাইয়ো। সালাতুন ইয়া সবসময় দোয়া বিশ্বনবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শিখিয়েছেন, خدا نہیں، خدا سے جدا نہیں۔ নাউজুবিল্লাহি মিন জালিক। মোহাম্মদ খোদা নায়, কিন্তু খোদার থাকি জুদাও নায়। এই জন্য এটা পাশাপাশি এভাবে আনেন নাই। আমাদের মসজিদগুলোর বাহিরে লেখা হয় এক পাশে আল্লাহ, এক পাশে মোহাম্মদ। এটাও ঠিক না ইসলামিকলি, এটাও শিরকের ভিতরে পড়ে যাবে। কারণ আল্লাহ যদি, আমরা যদি আরবি গ্রামার অনুযায়ী ধরি, আল্লাহ দেইক্যো না? মসজিদত কলমা লেহন্নান শিরিক বুলি হদ্দে। দেহন না, দেইক্কো না? হতর গর। জ্বর আইলে আত মালত থাবাইত ফারিবো, ফারিবো না ন ফারিবো? ইতার নাম, ইতারে চিনো না তোঁয়ারা? চিনো না? এডে বউত জোয়ান ফোয়া অক্কলর মোবাইল এন্দি দি ওয়াজ ভরি ফুরাই ফেলাইয়ে, হদ্দে ইবা কি? ইতার নাম কি? আরেক জানোয়ার। কি জানোয়ার? আরেক, আরেক। এ কি জানোয়ার? আরো জোরে হ, কি জানোয়ার? বাতেলর ঘরর বাতল, বাইঞ্চত বেআহলর বাইচ্চা বেআহল। আল্লাহ এই সমস্ত জালেমত্তুন আঁরার ফোয়াছা অক্কলরে বাঁচাই রাহো। ইন দেহাই দনর দরহার আছে না বাজি? তোঁয়ারা তো মনে গরদ্দে হুজুর মা, তত্তাজা ফেরেস্তা, তলদি তলদি হাম কি গরি ফেলাইছ। আল্লাহ আঁরারে বাঁচাই রাহো। এক্কান হতা অনারারে হই যাই। আঁরার দেশর মাঝে বউত হদুন আছে দে, আঁরারে হদে, আঁরা সুন্নি অলরে দেইলে হদে ভন্ড যারগই। হয় নে ন হয়? তরিকত অলা দেইলে ভন্ড হয় নে ন হয়? ও মাতো না, হয় নে ন হয়? আসলে ভন্ড হইবো, কেয়া হইত ফারো না? ইন আঁর রসুল 1500 বছর আগে হই গেইয়ে। সুবহানাল্লাহ হন। আমার রসুল বলে, উম্মত রে, মনে রাখিও, কেয়ামত পর্যন্ত আমার উম্মতের ভিতরে 73টা দল হবে। কয়টা দল? আরো জোরে বলেন, কয়টা দল হবে? 73টা দলের ভিতরে কুল্লুহুম ফিন্নার, বেগ্গুন জাহান্নামত যাইবো। ইল্লা মিল্লাতা ওয়াহিদা, উগ্গুয়া দল বাঁচি থাইবো। হউয়া দল? আরো জোরে হঅ না, হউয়া দল? উগ্গুয়া দল বাঁচি থাইবো। 72 দল জাহান্নামে যাবে, একটা দল জান্নাতে যাবে। ইয়া রাসূলুল্লাহ, ওই দলের নাম কি? আমার রসুল বলে, ওই দলের নাম হলো আহলে সুন্নত ওয়াল জামাত। চিৎকার দিয়ে বলুন সুবহানাল্লাহ। আমার রসুল, সাহাবায়ে কেরাম জিজ্ঞেস করে, ইয়া রাসূলুল্লাহ, আহলে সুন্নত ওয়াল জামাত চিনবো কিভাবে? আমার রসুল বলে, মা আনা আলাইহি ওয়া আসহাবি, যারা আমি রসুলকে মানবে, সাহাবায়ে কেরাম মানবে, তাবেঈন, তবে তাবেঈন মানবে, আউলিয়া কেরামদেরকে মানবে, কাদেরিয়া চিশতিয়া তরিকত মানবে, তারাই হলো হক্কানি জান্নাতি দল, আর বাকি সব জাহান্নামি, ঠিক না বেঠিক? এই চকরিয়ার মানুষ, মালুমঘাটের মানুষ, দরগা গেইটের মানুষ, আমি আপনাদের ব্রেইনের মধ্যে প্রশ্ন রেখে গেলাম, যারা কলেমা থেকে রসুলের নাম কেটে দিতে চায়, সে কি ইমানদার না বেঈমান? আরো জোরে বলেন। তইলে ইবা তো ক্যাসেট দেহাইলাম দে। ইয়ার হদুন আঁরো ঘরর দলাত বই বইয়েরে, তোঁয়ার টিয়া দিয়েরে, তোঁয়ারে মারি দেদ্দে, ইয়ান এক্কা দেহাইয়ুম না? ন মাতর কিয়া? মালেক সাব হুজুর হইলে ফান। কুতুবদিয়া মালেক সাব বাজি হদে হদে ওডা আঁর গদি আঁরে মারিয়েরে হাত বাঁচাই লইলি দিনিয়ে। ইয়া আঁর গদি আঁরে মারি হাত বাঁচাই ফেলার দে। আঁরার এডে হদুন বাইরে ইয়া। গোসর ফানলা। দুঃখ লার না? গেলে তো হুজুর দেইলে না হুজুর এক্কা গরি চা হঅ না। চা হারা হাবর দে, কাতুয়াই যাইস। ইতারা মনে মনে হদ্দে হুজুর কি বাইর গরের। বউ ইবা চিনো না? মাতো না। আরো জোরে হঅ। হ্যাঁ? কি লেহা আছে? ও ভাই, কি লেহা আছে? নুরানি পদ্ধতিতে কোরআন শিক্ষা। লেহা আছে না নাই? ও মাতো না, আছে না? তোঁয়ারার ফোয়াছা অক্কল এডে দেও না? মাতের কে? দে না? আঁরার বউত সুন্নি হদুন আছে দে। উনি কেন গরে হইতেন? "ওমা, ওয়াহাবির ফরাসি হারিন দিয়া ফোয়ারে দিম দে।" দেখোছুন এডে ফোয়া। ফোয়া কেন হারিন দে চা, দেহাইয়ুম এহন আঁই। কিরে বা, গোস্সা লার নাকি? মুরব্বি উনো মাতামাতি কে গরে রে বাজি? সাইড গরি দিয়ুম না নইলে? চাইয়ো বাজি। আঁই ওয়াজ গইত্তাম আইস্যি দে, আঁই কেনা গরি ব্লিচিং পাউডার দি ওয়াজ গইত্তাম আইস্যি দে। ইমান চোর অলরে। নুরানি পদ্ধতিতে কোরআন শিক্ষা আছে না নাই? ইবা তোঁয়ারার এডে নুরানি মাদ্রাসাত ফরায় নে ন ফরায়? আরো জোরে হঅ। এ সুন্নি অল, ফোয়া নুরানি মাদ্রাসাত দঅদ্দে, তোরারে কেন গরে চা, তোর ফোয়ারে হইলে। হদ্দে আঁর ফোয়ারে নুরানি বানাদ্দি, নুরানি বানদ্দে না জুরানি বানদ্দে, চা এক্কা গরি। চা কলমা ফরো। কলমা ফরো না, কলমা হবু। কলমা তৈয়ব, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর, মুহাম্মাদুর, কলমা শাহাদত। ফরো না। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আছে না নাই? আরো জোরে হও। ভাই, ইতারা গোস্সা না হইন্নে রে বাজি। ইন আঁত্তুন এক্কানা দেহাই দিয়া ফরেদ্দে। ওই লোক, ওই তোঁয়ার লই আঁই বেয়ালা গরি দিন এডে। সালাতুন ইয়া। ইবা অইলদে সহজ কোরআন শিক্ষা। সহজ। ইবা অইলদে বাংলাদেশ সরকারর ফক্ষত্তুন, ইসলামিক ফাউন্ডেশন ফক্ষত্তুন দেয়া যায়। এডে ফাশে মাদ্রাসাত ফরায়, ফরায় নে ন ফরায়? আরো জোরে হ। চাইয়ো। ইবা অইলদে সহজ কোরআন শিক্ষা, ইবা অইলদে আঁরার দেশত নুরানি পদ্ধতিতে কোরআন শিক্ষা। কি শিক্ষা? দুনুয়া বই আঁরার মাদ্রাসাত ফরার না ন ফরার? আরো জোরে হ। ইবার ভিতরে কলমা শাহাদত লেইক্কে দে সরকারি যিবা। বাংলাদেশ সরকারর হাঁছে আঁই অনুরোধ জানাইদ্দি, তোঁয়ারা লেইক্কো হইল্যা, নুরানি হুজুর অলে লেইক্কে দে হন্ডিল্যা এক্কানা চঅনা। নুরানি পদ্ধতিত বাংলাদেশ সরকারে লেইক্কে দে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। লেইক্কে না ন লেহে? আঁরার দেশর নুরানি হুজুর অলে লেহেদ্দে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু হাডি ফেলাইয়ে, ন লেহে। ইবা হাডিলে কিল্লাই অ ভাই, তোঁয়ার লই কিল্লাই শত্রুতামি? দুনিয়াত হাডিবাল্লাই আর কিছু কে ন ফালি, এত্তুন কে ওয়াহদাহু লা শারীকা লাহু হাডি ফেলালি, হাসিয়ত ইবা হডে ফালি? বুঝা যাদ্দে তৌরাতত্তুন আঁর রসুলর নাম হাইট্টে দে, দুশমনে রসুল, ঠিক না বেঠিক? এই, ঠিক না বেঠিক হন? দেহ। আঁই দেহাইদ্দি। যদি অয়, আঁর হতা মানিবে। নইলে জুতান ঠাস ঠাস গরি আঁর গালত মারিবে। ঠিক না বেঠিক হন? 1 নম্বর। আইয়ো, 2 নম্বরত আইয়ো, আর আইয়ো। ইমানে মুজমাল, ইমানে, আরো জোরে, মুজাম্মেল নয়, মুজমাল। ইমানে মুজমাল। দেহ, লেহা আছে। এডে সরকারি যিবা, ইবাত লেইক্কে দে। গোস্সা না হনা ভাই? আচ্ছা, ইন ধরাই দেওনর দরহার নাই? তোঁয়ারা ন জানদ্দে, ন দেহদ্দে, উনরে দেহাই দিয়া ন ফরিবো? আমানতু বিল্লাহি, ইমানে মুজাম্মেল। আমানতু বিল্লাহি কামা হুয়া বিআসমাইহি, এবার উদ্দি, ওয়া সিফাতিহি, ওয়া কাবিলতু জামিয়া আহকামিহি, ওয়া আরকা, আরো জোরে হনা। আছে না, আছে না? আঁরার নুরানি হুজুর অলে লেইক্কে দে, আমানতু বিল্লাহি কামা হুয়া বিআসমাইহি ওয়া সিফাতিহি ওয়া কাবিলতু জামিয়া আহকামিহি। এদ্দুর লেইক্কে ওয়া আরকানিহি হাডি ফেলাইয়ে। ওয়া আরকানিহি? আবার হাডিলি কিয়া? ওয়া আরকানিহি ইয়ান হাইট্টুস কিয়া? ঘটনান কি? হদ্দে হুজুর তো গই কি গরি হাইট্টে দেরি? ও ন মাতিও। মাতিলে তুঁই এডে আইয়ো। মাতিলে সমস্যা। বেয়াদবি ন ধরিবেন বাজি। মাতিলে আঁই হুঁশ হারি যাইয়ুম বদি। লাইন হারি যাইবো বদি। এতে তোঁয়ারা হইবা দে হুজুর, হুজুর ওয়াজ গরি অর্ধেক কে। ইল্লা কইবে। ওয়া আরকানিহি কি গরি ফেলাইয়ে? তো ওয়া আরকানিহি ইয়ান কি? এক্কানা গরি জানাই। হইয়ুম না? আমানতু বিল্লাহি, আল্লাহর উপর ঈমান আনলাম, কামা হুয়া বিআসমাইহি, আল্লাহ তোমার আসমানি নামের উপর ঈমান আনলাম, ওয়া সিফাতিহি, আল্লাহর সিফাতের উপর ঈমান আনলাম, ওয়া কাবিলতু, আমি কবুল করলাম, স্বীকার করলাম, জামিআ আহকামিহি, আল্লাহ যেদ্দিগিন আহকাম দিয়ে, হুকুম দিয়ে, আল্লাহর হুকুম বেয়াগ্গিন মানিলাম। আল্লাহ তুঁই কি হুকুম দিয়ো দে? আল্লাহ কোরআনত মিজ্জে হদ্দে, আকিমিস সালাত ওয়া আতুজ যাকাত, বন্দা তুঁই নামাজ ফরো, যাকাত দও। আল্লাহ হদ্দে হিজ্জুল বাইতা আও ইতামারা, হজর টাইম আইলে হজ গরো, ধন আইলে যাহাত দও, টিঁয়া থাইলে যাহাত দও, অক্ত অইলে নামাজ ফরো, রোজার মাস আইলে রোজা রাহো, হজর মাস আইলে হজ গরো, যাহাতর টাইম আইলে যাহাত দও, মা বাফ থাইলে মা বাফর খেদমত গরো, ঠিক নে বেঠিক? ইন হার হুকুম? আল্লাহর। জোরে হন, হার হুকুম? আল্লাহ হদ্দে বন্ধুরে, আঁই খোদা যেদ্দিন হুকুম তোরারে দি, এগিনর নাম অইলদে আহকামি, এগিন কেনগরি গরিবি? নামাজ ফরিবার হতা হইয়ি দে আছা, কেনগরি নামাজ ফরিবি, হো অক্ত নামাজ ফরিবি, হ রহাত ফরিবি, অক্ত ইবার নাম, হন্নর নাম কি অইবো, রোজা হন মাসর রাবি, যাহাত হন মাসত দিবি, যাহাত কিভাবে দিবি, ফিতারা কিভাবে দিবি, তোর জিন্দেগি কেনগরি চালাবি, ইন বেগ্গিন শিখাইয়ে দে আঁর রসুলর আরকানে, ঠিক নে বেঠিক? আহকাম অইলদে খোদার গান, আরকান অইলদে রসুলর গান। খোদার গান রাইক্কে, রসুলর গান হাইট্টে। আরো জোরে হ। হার গান হাইট্টে দে? হার গান হাইট্টে দে? তইলে রসুলর আরকান হাডিলে নামাজ ফরিত ফারিবো না? কোরআন শরীফত আল্লাহ নামাজ ফইত্তো হইয়ে দে না। হ রহাত ফরিগুম ইয়ান কোরআনত আছে না? হ রহাতত নিয়ত কেনগরি গরিগুম কোরআনত আছে না? আত্তাহিয়া কেনগরি ফরিগুম কোরআনত আছে না? আত্তাহিয়াত ফরা দিবে কোরআনত আছে না? নাই হ না? আছে না? দোয়া মাসুরা ইবে কোরআনত আছে না? আরো জোরে হ। নামাজর নিয়ত ইবে কোরআনত আছে না? হ রহাত ফরিবি ইন কোরআনত আছে না? ইন অইলদে আরকান, আঁর রসুলে শিখাইয়ে দে, ঠিক না বেঠিক হন? ওরা আরকান হাডিলে কিয়া? হদ্দে আল্লাহর গান মানি রসুলর গান। বুঝা যার না ন যার? ও মাতো না, যার না ন যার? আইয়ো, আরেক্কান আইয়ো। তো আল্লাহর গান মানি রসুলর গান, দুইয়ান ফাইলাম, হোয়ান ফাইলাম দিয়া? আরো জোরে হন। আইয়ন 3 নম্বরত। 3 নম্বরত আজানর দোয়া। আজানর কি? আজানর ফরে দোয়া গরে না? তোঁয়ারার ইক্কে গরে না? ইয়া তোঁয়ারার দেশত বউত হদুন বাইরিতে দোয়া উদ্দো ন গরেদ্দে ভাই। দোয়া ন গরেদ্দে হদুন নাই? হদ্দে ওডা দোয়া গরছো না? হদ্দে ইন বেদাত, ইন কিল্লা গরা ফরেদ্দে। আছে না নাই? ও মাতো না, মাতো না ভাই। তাড়াতাড়ি হইবে তো। দোয়া ন গরেদ্দে হদুন নাই? আঁই হদ্দে দোয়ার হতা কোরআনত আছে না? আজার গো তুই হানাইয়ার ঘর হানাইয়া দেইবি হত্তু? তোত্তুন দোয়া দেইবার চোখ আছে না? দোয়ার হতা আল্লাহ কোরআনত দিয়ে না ন দে? আইয়ো, হডে দিয়ে দে কোরআনত? এক্কা দেহাই দি। দেহাইয়ুম না? গোসালার ফাল্লার। মারহাবা, মারহাবা, দয়াল নবী। মারহাবা। বা মারহাবা। মারহাবা, মারহাবা। ইতারা কোরআন শরীফ উগ্গা আইন্নে দে এব্বারে উঁইশ্যা পূর্ণিমা গরন ন থাইবেন। হাফেজি কোরআন শরীফ ন ফঅ। ইন ও তোয়াই ফাইনি দিন। চাই কোরআন শরীফর সূরা আল ইমরান, সূরা, আরো জোরে হঅ না, সূরা আল ইমরানর, খুলি চঅ গই, সূরা আল ইমরানর 38 নম্বর আয়াত, হ নম্বর? আরো জোরে হঅ। আল্লাহ কোরআন শরীফত হদ্দে, হুনালিকা দাআ জাকারিয়া রাব্বাহু, ক্বালা রাব্বি হাবলি মিন লাদুনকা যুররিয়াতান তাইয়্যিবা, ইন্নাকা সামিউদ দুআ। আছে না নাই? চঅ, আছে না নাই? ইন্নাকা সামিউদ দোয়া। দোয়া গরিবার হতা কোরআনত আল্লাহ দিয়ে না? আই জোরে হঅ না, দিয়ে না? হদ্দে আত তুলন তো নাই। আজার গো তুই ফাবি হত্তুন, বুখারী শরীফ খুলছো না? আঁর রসুলে দোয়া গরিগিয়ে দে, আত তুলি দোয়া গরিগিয়ে দে, আঁর রসুলে হদ্দে, ইজা সাআলতুমুল্লাহা ফাসআলুহু বিবুতুনি আকুফফিকুম। আল্লাহত্তুন যেত্তে হনো কিছু চাবি, আত্তান তুলিয়েরে দোয়া গরি চাবি। ও দোয়া হতা যেত্তে শেষ অইবো, মুখখান আকুফফিকুম, আত দুনান মুখত মালিশ গরিবি। সুবহানাল্লাহ হন। আঁর রসুলে আত তুলি দোয়া গরিগিয়ে দে, এনগরি তুলতে তুলতে বলে, আত এদ্দুর তুইল্লে দে, হাদিসর এবারতত লেহেদ্দে, আঁর রসুলর বগলর ফসম মোবারক ফইজ্জন্ত দেহা গেইল, ডঁর গরি হন, সুবহান। ইন ন ফার কে? ন ফাইবো হত্তুন, তে তো হাডি ফেলার। ঠিক না বেঠিক? ফাইবো হত্তুন, কি গরি ফেলা? এই মাথা না কি গরি ফেলা? চাইয়ো, আইয়ো, গেল গই। কি? আমিন হঅ না। ইতারা গোস্সা অদ্দে বাইজে, আঁরে হঅদ্দে। ইতারা বউত কে হঅদ্দে, এই হুজুর কিল্লাই আইন্যে ছোড, হাল হাডি কুমির ঢুকাইজ্জে না ঘরত। মাথার ঘাম ফঅত ফেলাই টিঁয়া হামাইয়েরে, হডে দর এক্কানা দেহাই দিয়ে। কেয়া হইত্তারো না, আল্লাহ কেয়ামতর ময়দানত ফাঁচ্চো ফশ্ন গরিবো। ও ফশ্ন। কেয়ামতর ময়দানত হবরত গরিবো দে হগুয়া? মাতো না, হবরত গরিবো না? আরো জোরে হঅ। ইতারা হঅদ্দে হুজুর আঁরার এডে ন যাইবো। তোঁয়ারার হবরত ন যাইবো ফাঁল্লা? যাইবো না? না কুতের ঢোইল? আঁরার এডে উগ্গুয়া আছে দে ইতে হঅদ্দে হুজুর আঁই হবরত হাম বানাই দিয়ুম। দে উডা কি হস? হবরত কেনগরি হাম বানাবি? হঅদ্দে হুজুর আঁই হবরত হাম বানাই দিয়ুম। হ্যাঁ? আচ্ছা, থিয়ো, থিয়ো, থিয়ো। তই হঅদ্দে এনসত তোঁয়ারা হডে আছিলে? তই আছো দে ইতারে গেডি চাই নকে ধইল্লে। ইবা কি? লেহা কি আছে? মাতো না ভাই। ইবার লেহা কি আছে? ডাঁশ ডাঁশ মারি হবি দে হাজার কয়টা কে লেইখ্যে। ই হাডি আগো শুনা। ইন কি? ওবা মাতো না, ইন কি? এডে লেহা নাই নি, ইন লেহা নাই নি, ও ভাইয়ে? বাংলা লেহা নয় নি? সই ও ভাই, তো যদি নাই বলে হয়, আঁই আর হানাইয়েরে কেনগরি দেহাইতাম। আচ্ছা, দেহাইয়ুম, থিয়ো। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে, হইয়ুম আঁই, হইয়ুম। সালাতুন ইয়া چین و آفتاب ہے میرے دل کو تمام، نام لیتے ہیں تمہارا یا نبی صلاۃ۔ আচ্ছা, আচ্ছা, চাই, আইয়ো, আইয়ো চাই, আরেক্কানা যাই। তইলে আজানর ভিতরে, আজানর ফরে দোয়া আছে না? মুরব্বি, আঁই হইয়ুম অনর হতা, লাস্টদি হইয়ুম। আঁত্তুন বেরেনত আছে ইয়ান হইয়ুম আঁই। হতা ছুডি যাইবো দে, অনরা মাঝে মাঝে এক্কান এক্কান হইলে বাজে, আঁই ফরি যাইম বেদি, এক্কান ন গরি না। হ্যাঁ। হ্যাঁ, আচ্ছা, থিয়ো। আজানর দোয়া, আজানর দোয়া আছে না নাই? আজানর ফরে দোয়া ফরে না? চাই ফরো চাই। ফরো না। اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة والدرجة الرفيعة وابعثه مقاما محمودا الذي وعدته وارزقنا شفاعته يوم القيامة إنك لا تخلف الميعاد. দোয়া ইবা লেইক্কে দে সরকারি। কি? আরো জোরে হঅ না। এডে সরকারে কিতাব লেইক্কে দে, এডে লেইক্কে না ন লেহে? ইবা সরকারি কি গাড়ি? আঁই সরকাররে অনুরোধ জানাইয়ুম দে, ও বাংলাদেশ সরকার, তোঁয়ারার বাফর বিরুদ্ধে যদি হতা হয়, ইবা যদি দেশদ্রোহী মামলার ভিতরে ফরি যায়, যিবা আঁর রসুলর নাম হাডের, ইবা দেশদ্রোহী নয়, ইবা ইসলাম দ্রোহী, খোদা দ্রোহী, ঠিক না বেঠিক? আইয়ো। তইলে ইবা লেইক্কে দে হনে? মৌলানা আশরাফ আলী থানভী। ইবারে আবার তারা বেগ্গুনে মানে। মানে না ন মানে? ও মাতো না, মাতো না। আশরাফ আলী থানভী। ইবা উগ্গুয়া বই লেইক্কে বেহেস্তি জেওর। বেহেস্তি? এডে বাংলা সকরিয়া গেলে ফাইবা। তোঁয়ারা বউত কেয়ার ঘরত আছে, ও ফান লারিবা। আছে না কেয়ার ঘরত? বেহেস্তি জেওর। তাই তো কিনলে, তোঁয়ারা তো ইন ন কিনিবা, তোঁয়ারা কিনিবা দে অ্যান্ড্রয়েড মোবাইল। হুজুর, আঁর ফাল্লা অ্যান্ড্রয়েড মোবাইল কিনি দি 50,000 টিঁয়া দি। 20 টিঁয়া দি উগ্গুয়া বই কিনি ন দর ফোয়াই, যার গুয়ানো কিচ্ছু। বছর ফাল্লার। তো মৌলানা আশরাফ আলী থানভী আজানর দোয়া লেইক্কে। কি লেইক্কে চঅ? اللهم رب هذه الدعوة التامة والصلاة القائمة آت سيدنا محمدا الوسيلة والفضيلة والدرجة الرفيعة وابعثه مقاما محمودا الذي وعدته وارزقنا شفاعته يوم القيامة হাডি ফেলাইয়্যে। إنك لا تخلف الميعاد লেইক্কে। হতা খেয়াল গরি গিয়ো। ইবা হাইট্টে দে হগুয়া? উগ্গুয়া হঅ না। হউয়া হাইট্টি। আইয়ো, ইবা ছাত্তর অই হউয়া হাডের চঅ। ইয়া, ওরা এনগরি কি হাডর, হঅদে আঁরার উস্তাদে শিখাইয়ে দে। এক কথা হাডাত আছে দে ভাই। গোস্সা দে, ইতারা মনে মনে ভাই গেইল দে আঁরে। ইতারা মনে মনে আঁরে গেইল দে, এরা হুতাই ফেলার। ও গেইল দে গই, আর কিছু নঅর। চঅন, নুরানি পদ্ধতি। اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة والدرجة الرفيعة, হাডি ফেলাইয়্যি, وابعثه مقاما محمودا الذي وعدته এদ্দুর লেক্কি, وارزقنا شفاعته يوم القيامة ইয়ানও হাডি ফেলাইয়্যি, إنك لا تخلف الميعاد ইয়ানও হাডি ফেলাইয়্যি। নাউজুবিল্লাহ ন হইবা? আরো জোরে হঅ। তইলে ইয়া হোয়ান ফাইলা দে? হোয়ান ফাইলা? তিন্নান। অদর হতা হইলে আঁরগান মানিবা, ধরিবা দে ইতারার হান্নান। হোয়ান গেল দে? 4 নম্বরত আইয়ো। জানাজার নামাজর নিয়ত আছে না? তোঁয়ারা ফরো না? আরবি নিয়ত ফরিত ফারো না? চাই, হনে ফারো ফরো চাই। نويت أن أؤدي لله تعالى أربع تكبيرات صلاة الفرض والثناء تعالى والصلاة على, আছে না নাই? নুরানি মাদ্রাসা অক্কলে نويت أن أؤدي لله تعالى أربع تكبيرات صلاة الجنازة فرض الكفاية والثناء لله, আল্লার সনা লেক্কি, والصلاة على النبي, নবীর উদ্দি দুরূদ শরীফ আদায় গরন, ইয়ান হাডি ফেলাইয়্যে। রসুলর নাম যেডে ফার, এত্তুন হাডি ফেলার। রসুলর শান যেডে ফার, এত্তুন হাডি ফেলার। ওডা হাডর কিয়া? এই দেশত গাছ আছে দে নয় নিয়া? ফাআরত্তুন গাছ হাট গই না। আইল্লার ঘরর আইল্লা, জাইল্লার ঘরর জাইল্লা। হঅদে নয়, আঁই রসুলর নাম হাইট্টুম দে, ঠিক নে বেঠিক হঅন? হাডের না ন হাডের? দেহাইয়্যি নে? নাই বানাই হইদ্দি? হ্যাঁ? তো রসুলর নাম হাইট্টে দে, ইতার ইমান্নান আছে না? আইয়ো, আঁই তুঁই কে হইতে? আল্লার কোরআনে হঅ কেনা? যুনে রসুলর নাম হাডের, আল্লাহ ইতারারে কি দলিল দের? কানা গরি দিয়ুম না? ফাইতার আন্তা সেরি। আঁই ইন হই দে, আঁর লগে গোস্সা দে। মলই আঁরে দে ইন্নি আরে। মলই অল, ইক্কের মলই অল আঁরে। আবার উইক্কে সগে আল্লার রহমতে তোলা তোলা দাম। সুবহানাল্লাহ ন হইবা না? আরো জোরে হঅ না। ইক্কা আইস্তো মনে ন হয়। হোয়াইশ্যা মানুষ ন ফাইদা ভাই। তোঁয়ারা হোয়াইশ্যা আছো আনে। ইয়া হইতারে না মন জোর ন মিলিলে আল সইতারে না। ন মাতর কিয়া? ছঅল উগ্গা দি গরু উগ্গা দি আল জোড়া দিত ফারিবা না? গরু টানি লই যাইবো ওই দেরি। দুনুয়া মারি গেলে লাইবো না ন লাইবো? আরো জোরে হঅ। আসলে ঘটনা অইয়ে দে কি হইতারে না? তিন চোর আইয়াই বলে চুরি গরি গি। হন চোর? মাতো না। তো চোর অইল দে তিনজন, হজন? তো তিনজনে চুরি গরি গি দে উগ্গা বলদ। কি চুরি গরি গি দে? ন মাতর কিয়া? কি কি? চুরি গরি গি দে তিনজনে, ফরি গি দে ইয়া হলত। ফরি গি দে কি? কিয়া? চোর তো তিনজন, বলদ হবো? উতে হঅদ্দে, উতে হঅদ্দে ইয়ান আঁই লইয়্যুম, উতে হঅদ্দে আঁই লই যাইয়ুম, উতে হঅদ্দে আঁই লই যাইয়ুম। বলদ ইবা লই মাইরগে টানাটানি। বলদ ইবা লই কি গরি গি দে? ধরি ন মাতর কিয়া? চোর হজন? ইবা উডের কিয়া? ওয়া, উডিলে তো অসুবিধা বাজি, উডিলে গম ন লাইলা। হ্যাঁ? আচ্ছা, আলহামদুলিল্লাহ হন। আচ্ছা, তই চোর হজন? বলদ হবো? তিনজনে লাগি গিয়ই। এন বাইজ্জা বাইজ্জে দে। উতে হদ্দে আঁই, উতে হদ্দে আঁই, উতে হদ্দে আঁই লইয়্যুম। আতিক্কে মিক্কে বলে এইল্লা হাডা মলই উগ্গা যার। কি মলই? হাডা মলই বুইজ্জো তো? হাডি ফেলাই দিয়ে গুনেরি। হেই, তোরা তিনজন এনগরি দুঁরর কোডা, এনগরি হজ্জে কে গরর? হদ্দে হুজুর, অনরে ফাইয়্যি দে বেশি ভালা অইয়্যে। হদ্দে কি? হদ্দে হুজুর, আঁরা চোরা অইলাম দে তিনজন, চুরি গরি গি দে বলদ উগ্গুয়া। অন বলদ গরু চুরি গরি আঁরা তো হলত বাজি গেই গই। এক্কানা গরি যদি ভাগখান গরি দিতেন। হাডা মলই হদ্দে তোরার গুয়া আঁই হাইট্টুম দেরি। সাদে থিয়াইয়্যে, হদ্দে থিয়া। হদ্দে কি? হদ্দে আঁই যে তোরা যে বলদ গরু চুরি গরি গিয়স, ইয়ান যদি আঁই বিচার বাঁধি, হয়তো কেয়াই মানিবি, হয়তো কেয়াই ন মানিবি। তই এহতাল্লাই আঁই যদি আল্লার কোরআন শরীফ দিয়েরে তোরার বিচারগান ভাঁই দি, তোরা মানিবি নে? হদ্দে হুজুর, মাইন্যুম মানি, আঁরা চোর অইলেও কি কোরআন শরীফ ন মাইন্যুম না? আঁরা চোর অইলেও ইমান ভালা। চোর অইলেও, ন মাতর কিয়া? চোর অইলেও কি? কোরআন মানি আঁরা। চুরি গরি দে হাসিয়তর অভ্যাস দেই। বেশি হাসিয়ত ভালা, চুরি গরে আছে না নাই কে? তই ইবা হাসিয়ত ভালা দে না? তা ভালা আছে বুলি হদ্দে। বুঝা যাদ্দে চুরি গরন ভালা ফাঁল্লার। নাউজুবিল্লাহ হন। হদ্দে হুজুর, আঁরা কোরআন মানি। হদ্দে তই আল্লার কোরআন দি তোরারে আঁই বিচারগান ভাঁই দি। তো চোর অলে হদ্দে, হুজুর, আঁরা যে বলদ গরু চুরি গরি, মিয়ান কি কোরআনত আছে নাকি? হদ্দে ন তাইলে আঁই হইন্নে ওডা। হদ্দে তইলে হুজুর ভাঁই দন, অসুবিধা নাই। হদ্দে তইলে তোরা উন, হুজুরর ভাই উগ্গুয়ার নাম আছিল দে আমিন। হুজুরর ভাই উগ্গুয়ার নাম কি আছিল? এইল্লা তোঁয়ারার কি আমিন নাম নাই নি? আছে না নাই? ও মাথা না আমিন হো। এডে আমিন নাম আছে দে এন্ডিল্লা কে আত তুলো চাই? আমিন, আমিন। ওই যে আছে। মাশাআল্লাহ, আঁর জেডা আমিন। আঁর জেডা কি? আমিন। ওয়াত খেয়াল গরি গিয়ো, হুজুরে বিচার ভাঁই দেদ্দে। হদ্দে ওয়া তিনি, তোরা তিনজন। ওয়া তিনি, তোরা হজন? হদ্দে আল্লার কোরআনত্তুন ভাঁগি দিয়া। ওয়া তিনি, তোরা তিনজন। ওয়া তুরি সিনিনা, তোরা তিনজনরে নঅ চিনি। তোরারে? ওয়া তুরি সিনিনা, তোগরে চিনিও না। তোগরে? ওয়া হাজাল বালাদিল আমিন, বলদ গরু ইবা আমিন নের। ওয়া হাজাল বালাদিল, বলদ গরু হার? আমিন নে হার? হুজুরর ভাই হঅ না? হুজুরর ভাই। আমিন নে হার? ইয়া চোরর ফোন হনে মারি দিল দিয়া। হদ্দে ওডা ডাহাত বলদ ছড়িবে তো আঁর ভাইয়র বলদ। ফিডি মারি ফেলাইয়ুম। এহন চোর অলে হদ্দে তিনো জনে হইজ্জা গরি এই বলদ তো হুজুররে হাবালি দিনে ইয়া। ইয়া আঁরার এডে এন্ডিল্লা চোরা মলই হদুন আছে না নাই? ইন্দি চুরি গরের, উদ্দি হদ্দে মাদ্রাসা নুরানি, মাদ্রাসা যদি নুরানি অয়, রসুল কেন আবার মেডি রইবো? ঘর ইয়ান রসুলর নয় না? আল্লায় হদ্দে আর রসুলে হদ্দে, আল মসজিদু বাইতুল্লাহ, মাদ্রাসাতু বাইতি, মসজিদ আল্লার ঘর, মাদ্রাসা রসুলর ঘর। ঘর যদি নুরর অয়, রসুলরে তোরা মেডির হদ্দে, ইবা দলিল হডে ফালি আঁরে দেহাই দে, ঠিক না বেঠিক? ওই বলদ চোরার ডইল। ঠিক না বেঠিক হন? কি চোরা? হাডার দে। আচ্ছা, আইয়ো। তুই গোসা মারলার। তুই সাইড দেব। ইন বুঝিবে দে হবরত গেলি, হডে গেলি। তো আঁরার এডে উগ্গুয়া আছিল দে হইলাম দে ফরি গিয়ে গই ফেলা, হতা ইয়ান ফেলাই আইস্যি দি। তই হদ্দে হুজুর, আঁই হবরত হাম চালাই দিয়ুম। আঁই দে হবরত কেনে হাম চালাবি ওডো? হদ্দে হুজুর চালাইয়ুম। আঁই দে কেনগরি চালাবি হ। হদ্দে হুজুর, আঁই মরিলে মরনর ফরে দাফন গরিবেল্লা কাফন দে না ন দে? ও মাতো না। কাফন তোঁয়ারার ইক্কা মরা মাইনষরে কাফন দে না? লাল দে দে না হালা দে দে? ও সাদা না? তইলে বি ঠিক আছে। আঁরার ইক্কা সাদা, আঁই মনে গরি ইক্কা লাল দে ফাঁল্লার। ইক্কা কি? দূর হঅ না কি? যুন ন মাতের উন কি দাদা না? সাদা হঅ না কি? সাদা। তই হদ্দে হুজুর, আঁই হঅর কিনি ময়লা সয়লা হালি টালি লাগাইয়েরে হঅর ইয়ানরে একবার হালা বানাই ফেলাইয়ি। তো বেগ্গুনরে হই দে, আঁই মইল্যি ফুরান হঅর ইয়ান বেরাইয়েরে আঁরে হবর দিবি। কি বেরাই? মূলত তো সাদা দাগ লাইগ্যে দে এরি। সাদা হঅরত দাগ ন লাগে না ভাই? লাগে, লাগে। ও লাগে না ন লাগে? হদ্দে আঁর ইয়ান তো মূলত সাদা। সাদা হঅর ইয়ান বেরাই আঁরে হবর দিবি। তা হদ্দে লাভ কি? হদ্দে লাভ অইলদে হুজুর এক্কান। আঁই দে কি লাভ হ? হদ্দে হুজুর, আঁই উন্নি দি হবরত বলে তিন্নো ফশ্ন গরিবো। হউয়া ফশ্ন? তই হইবো দে হুজুর, আঁই হদ্দে ইন কি গরিবো জানো? হদ্দে হুজুর আরাম বিল্লা আঁর বাপ দাদা 14 গুষ্টি উদ্দা ন জানি। তই হদ্দে উন্নি দি ফশ্ন গরিবো তিন্নো, হইবো দে বলে আরবিত। তো আঁই তো উত্তর দিত ন ফারিগম। এ হতাল্লা আঁই এই ময়লা ছাতা হঅর ইয়ান গাত দিয়েরে হবরত যাইয়ুম দে, যেত্তে মুনকির নকির ফেরেস্তা আইয়েরে আঁরে ফুছার লইবো। ফইল্যা দি জিয়াতা গরিয়েরে আঁরে হইবো দে, বেডা মরা, হ, মান রাব্বুকা ওয়া মা দীনুকা ওয়া মান নাবিয়্যুকা। আঁই হইয়ুম দে, ওডা ফেরেস্তার ঘরর ফেরেস্তা, তুই নতুন মরা দে ফুরান মরা ন চিনস? হেই! আঁর হঅর তো হালা অই গিয়ে, 40,000 বছর আগে মরগি দি বেডা, এক হবরত তুই হবার যস। একবার আইস্যিলি দিন নিয়া, যা। আঁই হইদ্দে ওডা ফেরেস্তা যদি হয়, নয় আঁই ন ভাই, হইয়্যেন দে ফেরেস্তারে, তুই মনে অয় ভুল গরি আইস্যস যে, আল্লার আল্লায় তোরে আরেক কবরত ফাটাইয়্যে, ভুলে ওর অইয়্যে ইক্কে ঢুইক্কো চাই দি। যা গই। আচ্ছা, ফেরেস্তা হনো রাস্তা আরাইবো না? ভুল অই যাইবো না হনো? এতল্লা হদ্দে কবরর ফেরেস্তা হউয়া? মুনকির নকিরের আগে যাবে যে কবরে। হঅ না, মুনকির নকিরের আগে যাবে যে কবরে, এমন দরদি মদিনা শহরে। হঅ না, এমন দরদি মদিনা শহরে, মুনকির নকিরের আগে যাবে যে কবরে। সুবহানাল্লাহ হঅ না। মুনকির নকিরর আগদি আঁর রসুল কবরত আইবো। সুবহানাল্লাহ হঅ না। কবরর প্রশ্ন কয়টা? কেয়ামতর প্রশ্ন হউয়া? আরো জোরে হঅ না, আরেক্কানা জোরে হঅ না। আল্লায় হদ্দে কেয়ামতর ময়দানত আঁই ফাঁচ্চো প্রশ্ন গইজ্জুম। এডের ভিতরে উগ্গা প্রশ্ন গইজ্জুম দে, অ বন্দা, তোরে যে আঁই যৌবন দিলাম, তোর যৌবন ইয়ান হন রাস্তাত ব্যয় গইজ্জুস, তোর যৌবন ইয়ান হন রাস্তাত ফার গরাইয়স, জোয়ান হালে তুই কি গরগিলি, কি ন গরগিলি, আঁরে এক্কানা উত্তর দে, ঠিক নে বেঠিক? আঁরার এডে বউত জোয়ান মানুষ আছে দে, রাস্তা ন চিনে দে, জাগা ন চিনে দে, ভালা মন্দ ন চিনে দে, আছে না নাই? আরো জোরে হঅ না, আছে না? আঁরার এডে বউত আছে। জোয়ানর হতা বাদ দে, বউত বুড়া অইয়্যে দে ন জানে। এদিন বুড়া মানুষ উগ্গুয়ারে লত ফাইলাম দে, দাড়ি মোছ ফাগিয়েরে বেল্লুন্ডো বুড়া মিক্কা অই গিয়্যই। আঁর জেডি লইয়েরে মার্কেটত যার দেরি। জেডি বইস্যে দে এক ডোদি, তে বইস্যে দে আরেক ডোদি। আঁই দে, "আসসালামু আলাইকুম।" হদ্দে, "ওয়ালাইকুম আসসালাম।" আঁই দে, "চাচা, এক্কান হতা হইতাম।" হদ্দে, "কি হঅন না?" আঁই দে, "আল্লার রহমতে আঁর চাচাত্তুন আল্লার মাল হজন?" হদ্দে, "হুজুর, মাশাআল্লাহ, 11 জন।" মাশাআল্লাহ, তুঁই 11 ফুড়াই ফেলাইয়্যো। তো আঁই হদ্দে 11 ফোয়ার বাফ অই গেলা গই, চাচিরে লই রিক্সাত হোন্দি বইয়্যি ন জানো না? হদ্দে, বাজে এডে বেতাল আছে নাকি? আঁই দে তো বেতাল নাই নি। জামাই হোন্দি বইবো, বউ হোন্দি বইবো, ইয়ান উদ্দা ন জানের দে আঁরার বউত ফ্যামিলি আছে না নাই? ও মাতন না, আছে না? আরো ডঁর গরি হঅ না। আচ্ছা, হঅ চাই, রাতিয়া ঘুম যাইতে যাইবো সত বউ হোন্দি ঘুম যাইবো, জামাই হোন্দি ঘুম যাইবো, হঅ। উগ্গুয়াই জানে দে, ইন কেউ ন জানে দে। জামাই হোন্দি? জামাই হোন্দি? বউ হোন্দি? চাই আবার হুজ্জা লাগানি দিও। এদিন কক্সবাজার যাইয়েরে ওয়াজ ইয়ান গরিয়ের দের। ওয়াজ গরিয়েরে ভাত হাইতো গিয়ে দে ইতে দুঁরি আইস্যে, চাই দে এনে আঁর সামদি দোঁর দে। ছঅলে ফেলাম হাইয়্যে সিমান দোঁয়াত আছে ইতে। আঁর দুড়ো তুই এনগরি দোঁর কে ছঅলে ফেলাম হাইয়্যে ফান। হদ্দে, হুজুর, কি ওয়াজ গইল্লেন অনে, আঁর ঘরত তো হুজ্জা বাজাই দিলেন। দে কেন? কেন হুজ্জা বাজাই দিয়ে দে? হদ্দে হুজুর, অনে যে হইয়্যন, জামাই থাইবো দে ডেন ডোদি, বউ থাইবো দে বাম ডোদি। আঁই যাইয়েরে হালি হইয়্যি দে মুন্নির মা, হুজুরে হইয়্যে দে জামাই ডেন ডোদি ঘুম যায়, বউ বাম ডোদি ঘুম যায়। তো তুঁই হাডর ওই সাইডেদি ঘুম যাইবা, আঁই এই সাইডেদি ঘুম যাইয়ুম। হুজুর, আঁরে মুন্নির মা হদ্দে ফলাই ন গরে, হুজুর হাই হাম নাই দিনে ওয়াজ ইন কিল্লা গরর দে। তুঁই এডে ফ্যানর তলে থাইবাল্লাই লাইন ধরি আইস্যো দে, আঁই বুঝি। এইল্লা হদুন বেয়া বুঝন্নি আছে না নাই? মাতন না, আছে না? আসলে মূলত জামাই থাইবো দে হোন্দি, বউ থাইবো দে হোন্দি? আইজো বউত ফ্যামিলি আছে দে, আঁরা জামাই বউর সিদ্ধান্ত ন জানের দে, ফোয়াছা বেহাঁস হদ্দে, অনে ন হঅ না। ইয়া আঁরার দেশত সগে এদিন এক গজা এক গজা হদ্দে, হদ্দে হুজুর আঁর ফোয়াল্লা এক্কা দোয়া গরো, হয় কি, হদ্দে আঁর ফোয়া ব্রেইন সারা নষ্ট অইয়্যে। আর উগ্গুয়া হুজুর আঁর ফোয়াল্লা দোয়া গরো, হদ্দে কি, হদ্দে স্কুলত ঢিলা। আছে না নাই? ইয়ান দে এক্কানা গরিয়েরে হই, গোস্সা অইবা ফাল্লার। আমার রসুল বলে, উম্মত রে, ফ্যামিলি ইয়ান জামাই বউর সম্পর্ক ইয়ান যেন তেন সম্পর্ক নয়। এই দুনিয়ার মানুষ, আঁই রসুল তোরারে এক্কান হতা হই যাই, আজি এক্কানা উনি লও, জীবনত উইন্নো না ন উনো হই ন ফারি। আঁর রসুল হদ্দে উম্মত রে, قال رسول الله صلى الله عليه وسلم: تركا فيه يخرج بالبيض تنانما। আঁর রসুল হদ্দে উম্মত রে, শুদ্ধ বরাবর স্বামী স্ত্রী মিলন গরিবি, এডের ভিতরে নিয়ামত আছে। অশুদ্ধ গরি যদি স্বামী স্ত্রী মিলন গরস, তোত্তুন ফাঁচ্চান রোগ অইবো। হবান রোগ? আরো জোরে হঅ না, হবান রোগ অইবো? 1 নম্বরর মিদি তোঁয়াত্তুন ডায়াবেটিস অইবো, 2 2 নম্বরর মাঝে উম্মত তোঁয়াত্তুন, অনর ওয়ালা বাদুনা, ফোয়াছা ফঅল অইবো, ওয়ালা তাদাব্বারনা, 3 নম্বরত ফোয়াছা ইজারা অইবো। 4 নম্বরত তুঁই ব্রেন স্ট্রোক গরিবা অথবা হার্ট স্ট্রোক গরিবা। 5 নম্বরত তোঁয়ার হার্টর বেয়ারাম অইবো। যদি শুদ্ধ বরাবর স্বামী স্ত্রী মিলন গরি ন জানো, ডঁর গরি হঅ নাউজুবিল্লাহ। গোসালার ফাল্লার। আরো জোরে হন। আঁর রসুলর উম্মত রে, স্বামী এবং স্ত্রী এত বড় নিয়ামত আঁর আল্লাহ দিয়ে দে। এই স্বামী এবং স্ত্রী, এই দুয়ো জুটি, ইবা জান্নাতি জুটি, ইবা রহমতর জুটি, ইবা আল্লাহর কুদরতর জুটি, ইবা রসুলর মুহাব্বতর জুটি। আল্লাহ হদ্দে, যিবার ঘরর ভিতরে জামাই বউ দুনোজন ভালা থাকিবো, ঘর ইয়ান বেহেস্তর বাগান অইবো। যার ঘরত জামাই বউর মিল ন থাইবো, ঘর ইয়ান জাহান্নামর টুরো অইবো। ঠিক নে বেঠিক? ও মাতো না, ঠিক নে? আমার রসুল বলে, উম্মত রে, মনে রাখিও, তোমরা পাঁচটা রোগ থেকে পরিত্রাণ পাবে। 1 নম্বর, ডায়াবেটিস হবে না। কি হবে না? এটা ডায়াবেটিস ওয়ালা রুগী আছে না? মাতো না, আছে না? মদ্দিনে তো ট্যাবলেট বেচো মানলার। বেচো না? মাতের কিয়া? বেচো না? ওয়াজ ইয়ান গইল্লে আঁর মদ্দিনে গেল দিবো। হবো হুজুর, আঁই 2000 গো ট্যাবলেট টুবলেট বেচি টিয়া ও হামাই। কিল্লা আঁর বাত্তুন মাইত্যে না অনে? আলহামদুলিল্লাহ হন। আরো জোরে হন আলহামদুলিল্লাহ। গোসালার হন আল্লাহর। আঁর রসুল হর, হদ্দে উম্মত অল, এক্কানা গরি শিকিল। তোঁয়াত্তুন জীবনত গ্যাস্ট্রিক অইতো নয়, জীবনত তোঁয়ার হনদিন কি? ডায়াবেটিস অইতো নয়। কি অইতো নয়? ডায়াবেটিস ওয়ালা রুগী এডে আছে না নাই? এহন সরকারে হিসাব গরি চার দে, বাংলাদেশর মাঝে যেদুগ্গুন মানুষ আছে, শতকরা 80% মানুষ ডায়াবেটিস রোগ আক্রান্ত। কি রোগে? মাতো না, কি রোগে? 2.5 বছর টিয়া জীবনত হনদিন ফজরত ঘুমত্তুন ন উডে। ফজরর নামাজ ফরিবেলে মুয়াজ্জিনে হানর ফদা ন ফাড়ি ফেলাইয়ে আজান দেতে দেতে, ইতে ঘুমত্তুন ন উডে। আছে না নাই? ইয়া দে লোড়া লই দুঁরের। কিরে অদ্দা? তুই তো জীবনত ফেইন্না ন উডস, ইয়া লোড়া লই কে দুঁরর? আজিয়া নোয়াজ ফরিবি ফাল্লার। হদ্দে ফলা নগর কি নোয়াজ ফরর দড়ো? হদ্দে তুই উইট্টো কিল্লা বেইন্না ফজরত? হদ্দে ডাক্তরে হইয়ে দে বেইন্না ন আঁড়িলে মরি যাইয়ুম বই, এতল্লা বুলি উইট্টি দে আঁড়িবেল্লা। আতুকে ইয়া অইয়ে দে, কি নাম হয় দে? ডায়াবেটিস অইয়ে দে আঁড়িবেল্লা। নাউজুবিল্লাহ হন। এন্ডিল্লা ফজিলত ওয়ালা বউত মানুষ আঁরাত্তুন আছে না নাই? ইবা ফজিলত ওয়ালা দে না? আছে বুলি হঅর তো। ওই 1 বছরত 91 তুয়ানো তারা ফছিম মিক্কা ঢুকাইন ন ফারেদ্দে, ঘুরাইন ন ফারেদ্দে, এন্ডিল্লা বউত হাবিল মরদ ফোয়া আছে না নাই? ও, ন মাতের কি, আছে না? চার দোয়ানর দো টেবিল ফাড়াই ফেলা। আঁই আল্লাহরে ছাড়া কেউরে ন ডরাই। হক কথা হইয়ুম দে বেডা, সত্য কথা হইয়ুম দে বেডা। আল্লাহরে ছাড়া কেউরে ন ডরাই। যাইয়েরে যদি ফুছার ল, তুই আঙ্গরে চিল্লা দে জোহরর নোয়াজ ফরি গেল নডো। হদ্দে ওডা ইয়ান অইন্য হতা। সাবজেক্ট বাদ দে। আল্লাহরে ছাড়া কেউরে ন ডরায় কিন্তু নোয়াজ ন ফরের। ও মাতো না, আছে না? তার ওয়াজ ইন বুঝন না ভাই। কইলে বুঝো দে। মানুষ উগ্গা বলে ডাক্তররে ডাকি নি। হয় ডাক্তর সাব, আঁরে উগ্গা ওষুধ দেও। হদ্দে কি অইয়ে দে? হদ্দে আঁত্তুন তো ডায়াবেটিস। হদ্দে য। ফথম তোঁয়ার ওষুধ অইলদি, রাতিয়া তুই উগ্গা উগ্গা রুটি হাইস। রাতিয়া কি হাইস? ইতি বলে সেট্টো অই বইস্যে দে আর ন উডের। ডাক্তরে হদ্দে ওডা যা কইছো না? হদ্দে ডাক্তর সাব, ওষুধ ন দিবে না? হদ্দে হই দে না তোর রাতিয়া রুটি হাইবেল্লাই। হদ্দে ডাক্তর, রুটি হাইবেল্লাই হইয়ো দে হতা বুইজ্জি তো, ক্লিয়ার ভাঙিয়েরে হ। তোর রুটি ইবা কি ভাতর আগে না ফরে? রুটি ইবা ডাক্তর ভাতর আগে ফরে হাইতে হইয়ে দে না? তো তোঁয়ারাও কেন এইল্লা বুঝর, আল্লাহর। বুঝিলে এক্কানা শক্ত গরি বুঝা ফরিবো। ঠিক নে বেঠিক হন? আরেকজনে বলে ডাক্তররে ডাকি গিয়ে, হয় ডাক্তর সাব, হদ্দে কি? হদ্দে আঁরে ওষুধ দেও। হদ্দে তোঁয়ার কি ওষুধ অইয়ে দে, কি অইয়ে দে? আলহামদুলিল্লাহ ন হইবা না? হদ্দে আঁত্তুন আলসার বেরাম অইয়ে। ডাক্তরে বলে ওষুধর বোতল উগ্গা দিয়ে, হদ্দে ধরো, তোঁয়ার মারে নিয়েরে ফত্তিদিন হাবাই দিবে। হদ্দে ডাক্তর, তো হাবাইয়ুম দে কেনগরি? হদ্দে জাকাইয়েরে হাবাই দিবে দেরি। জারিয়েরে কেনগরি দিবে? জারিয়েরে হাবাই দিবে। ইয়া দুঁর গিয়ে ইয়াদের ঘরত নিয়েরে বলে মারে চেয়ার এক্কানত বোয়াই ডোঁয়া দুনুয়া ধরি এই যে এসকানি আরম্ভ গরি দি। মায়ে হদ্দে ফুত, এনগরি কেস গর, উডা আঁর আড্ডি গুড্ডি লড়ি যারগই। হদ্দে হবরদার ন মাতি, ডাক্তরে হইয়ে এসকাইয়েরে হাবাই দিবেল্লাই। তো ডাক্তরে কি মারে এসকাইতে হইয়ে দে না বোতল এসকাইতে হইয়ে দে? মাতো না ভাই। তো তোঁয়ারাও যদি এন্ডিল্লা বুঝো, তইলে তো ওয়াজ বুইজ্জি। আমও শেষ, ছালও শেষ। সালাতুন ইয়া হইতাম চাইলাম দে, কেয়ামতর ময়দানত আল্লাহ ফাঁচ্চো ফশ্ন গরিবো দে। এডের ভিতরে উগ্গা ফশ্ন অইবো দে, তোঁয়ার যৌবন ইয়ান কেনগরি হাডাইলা? এডের ভিতরে এতল্লা আঁর রসুলর উম্মত রে, তুঁই যেত্তে স্বামী এবং স্ত্রী মিলন গরিবা, ترقى يخرج بالبين تنانما। এই জকরিয়ার মানুষ, আঁর রসুল ডাক মারে, উম্মত অল, স্বামী স্ত্রী মিলন গরনর ফরে তোঁয়াত্তুন যেত্তে ফানি বের অইবো, তোঁয়াত্তুন শরীলর ফানি, নাফাক ফানি বের অনর ফরে, উঁয়ারে উঁয়ারে জামাই বউ দোনোজন আলাদা ন অইবা। ইয়া রাসূলুল্লাহ, কি গইজ্জুম? হয়দে আগে যেন্ডিল্লা আছিলি, বাজি আছিলি, এন্ডিল্লা তোরা দোনোজন বাজি থাবি। ইয়া রাসূলুল্লাহ, হতক্কন বাজি থাইক্কুম? আঁর রসুল তো 50 নিয়াস আদান প্রদান গরন ফইজ্জন্ত, মাইয়াফোয়ায় 50 নিয়াস ফেলাবি, মরদফোয়ায় 50 নিয়াস ফেলাবি, যেতক্কন নিয়াস ফেলানি ক্লিয়ার ন অইবো, এতক্কন আলাদা ন অবি। ইয়া রাসূলুল্লাহ, নিয়াস ইবা হতনত্তুন গইনতাম? আঁর রসুল হদ্দে তোঁয়াত্তুন যেত্তে তোঁয়ার শরীলর ফানি বাইর অই যাইবো, বাইর অনর ফরত্তুন অইতে তুঁই নিঃশ্বাস গনিবা। ও রসুল, ফানি বের অনর উঁয়ারে উঁয়ারে আঁই আলাদা অই গেলে অসুবিধা কি? আঁর রসুল হদ্দে জামাই বউ, তুঁই মিলনর ফরে ফানি বের অনর ফরে তাড়াতাড়ি উঁয়ারে উঁয়ারে যদি আলাদা অই যঅগই, তোঁয়াত্তুন ফাঁচ্চান রোগ অইবো। 1 নম্বরে তোঁয়াত্তুন ডায়াবেটিস অইবো, 2 নম্বর ওয়ালা বাদুনা, তোঁয়ারার মিলনত্তুন ফোয়া যিবা অইবো, ইবা ফঅল অইবো, ওয়ালা তাদাদ্দারানা, ফোয়া যিবা অইবো, অথবা ইবা ইজারা অইবো। 4 নম্বরত নিজে তোঁয়াত্তুন স্ট্রোক গরিবা, 5 নম্বরত তোঁয়ার হার্টর বিয়ারাম অইবো। এই ফাঁচ্চান বিয়ারামত্তুন যদি তুঁই বাঁচি থাইকতে চঅ, জামাই বউ মিলনর ফরে 50 নিয়াস আদান প্রদান গরন ফইজ্জন্ত অপেক্ষা গরিবা। ডঁর গরি সুবহান। জানো না? অইন্য মাতের। ওয়াজ ইন জানো না? হ্যাঁ, হুজুর। জীবনত ইয়া উনি দিয়ে না। ইন জাইন্নে হত্তুন? ন জানো দে তো ফোয়া চাইল্লে অর। ফোয়া দে বলে, উগ্গা কুত, উগ্গা কুত। ইন বেগ্গিন তোর দোষ। ইন হার দোষ? আঁরার দোষ কঅ না, হারার দোষ? মাতো না, হারার দোষ? সুবহানাল্লাহ হঅ। আঁই যদি সংসার জীবনর ওয়াজ গরি 2-4 ঘন্টায় শেষ ন অইবো বাজি। ইন আঁরাত্তু অতীব জরুরি জানন নান। আঁরা ন জানি দে আজি এত সমস্যাত। সালাতুন ইয়া ওই ওবা, হনো বত টিঁয়ার হাছা হাছা আইস্যি। ওয়াজ টিঁয়া দিবো দে দুনান তাজ গরা ফরের তো ভাই। তোঁয়ারাত্তু বিরক্ত লাইলেও কেন গইত্তাম, আঁই তো ছারি ন ফারি রে ভাই। হনো বত বান্ডিল দিবো দিবে, জাইজ গরি লওয়া ফরিবো তো। সালাতুন ইয়া বউত কিয়া ফশ্ন গরিত্তারে হুজুর, 50 নিয়াস আদান ফদান গরন ফইজ্জন্ত কিল্লা অপেক্ষা গরা ফরের দে, ন গইল্লে কি অইবো দে? ইয়ান এক্কানা ভাঙি হনর দরহার আছে না? তার হারন অইলদি, আঁর রসুলে হদ্দে ফস্রাবর নালি যিবা, ইবা দিয়েরে তোঁয়ার ফানি যিন বাইর অয়, মরদ ফোয়ার ফানি আইবো দে ফিডত্তুন, মাইয়া ফোয়ার ফানি আইবো দে বুকত্তুন। মাইয়া ফোয়ার ফানি হত্তুন? ওয়া মাতো না। মাইয়া ফোয়ার এগিন হত্তুন? মাইয়া ফোয়ার এগিন, মরদ ফোয়ার এগিন, আরো জোরে হঅ না। হদ্দে দুনুয়া ফানি যেত্তে একত্রিত আইবো, যে রগ যিয়ানদি যাইবো, রগ ইয়ান সোজা লাম্বা নয়, ইয়ান অইলদে বেঁহা বেঁহা গুলগুল্লে, মশার কয়েলর ডইল। কিয়র ডইল? মশার কয়েল চিনো না? ও মাতো না, মশার কয়েল ন চিনো? লাম্বা না বাইট্টে? আরো জোরে হঅ না, আরো জোরে হঅ। আমার রসুল বলে, উম্মত রে, তোঁয়ার ফস্রাবর নালি ইয়ান অইলদে কয়েলর ডইল্যা গুলগুল্যা। এই গুলগুল্যা নালি ইয়ানদ্দিন আস্তে আস্তে ফানি যাইবো। ফানি ইবা বেয়াগ্গিন বাইর অইতে সময় লাগিবো। এতল্লাই আঁর রসুল হর, উম্মত অল মনত রাখিবো। তোঁয়ারা ফস্রাব গরনর উঁয়ারে উঁয়ারে দুঁরি ন উডি যাইয়ো, উডিয়েরে দুঁরি ন যাইয়ো গই। 41 কদম দিবা, 41 কদম দিবার লাই রাস্তা ন থাইলে হাঁসি মারি মারি তিনবার উঠবস গরিবা। ইয়া রাসূলুল্লাহ, কিল্লাই উঠবস গইত্তাম, 41 কদম কিল্লাই দিতাম? হদ্দে ফস্রাবর তলিত্তুন ফেশাব যেগিন বাইর অইয়্যে, বেয়াগ্গিন বাইর অই যা ফরিবো, নইলে অসুস্থ অই যাইবা, ঠিক না বেঠিক? আঁর রসুলর উম্মত রে, তোঁয়ার বাচ্চা প্রসব অইবার লাই যেই ফানি তুঁই ফিডত্তুন, তোঁয়ার ফিডত্তুন বাইর অইবো, মাইয়াফোয়ার বুকত্তুন বাইর অইবো, এগিন নালি দি আসতে আসতে ওই মশার কয়েলর ডইল, রগ ইয়ান ফেসাইন্যা ফেসাইন্যা, ঘুরাইন্যা ঘুরাইন্যা, ইয়ানত্তুন আইয়েরে অন্ডকোষত ফরিবো, অন্ডকোষ ইবা অইলদে ছানির ডইল জালি জালি, এত্তুন দুনিয়াত বাইর অইবো। আঁর রসুল হদ্দে ওয়ারে ওয়ারে যদি আলাদা অই যগই, ফানি বেয়াগ্গিন বাইর অইতো নয়, কিছু বাইর অইবো, কিছু থাকি যাইবো। যেগিন তোঁয়ার ভিতরে ফানি থাকিবো, এগিন তোঁয়ার শরীলর বিভিন্ন অঙ্গ প্রত্যঙ্গর ভিতরে দুঁরাদুঁরি গরি, রগে রগে চলাফেরা গরি, তোঁয়ার লাই বুলি অসুখ ডাকি আনিবো। ইয়া বুঝিত ফারিয়ো না? আরো জোরে হঅ না। ইয়া বুঝিত ফারিয়ো না? আইয়ন তইলে, বুঝিত ফাইল্লে হতা ঘুরি গেলে অদত আই যাগই। তো হইতাম চাইলাম দে, কেয়ামতর ময়দানত ফশ্ন হইবো। আল্লাহ হদ্দে তোরে যে আঁই যৌবন দিলাম, ইয়ান হর রাস্তাত হাডাইয়স। 2 নম্বরত, তোরা ওয়াজ উইন্যস যে, তোরার এলাকাত আমল হদ্দুর গরগিলি। 3 নম্বর, আঁই আল্লাহ তোরে যে টিঁয়া ফইসা দিলাম, হন রাস্তাত হরচ গরগিলি। সুবহানাল্লাহ হঅ না। ইয়ান আল্লাহ ফশ্ন গরিবো না ন গরিবো? তো তুঁই যদি আল্লাহ রে, তুঁই আঁরে টিঁয়া দিয়ো দে, ফইত্য বছর কলমা হাডি ফেলাইয়ো দে, তোঁয়ার নাম হাডিয়েরে দূর গরি ফেলাই দিয়ো দে, রসুলর নামত ফাত্তর মারিয়ো দে, রসুলর মিলাদরে ফেহানা হইয়ো দে, নবীর মিলাদরে ফেহানার লই তুলনা গইজ্জে দে, রসুলর নামরে হাডি ফেলাইয়ো দে, এডে রসুলর নাম হাডিবো দে, আঁই 20,000 টিঁয়া চাঁদা দিলাম। আল্লাহ হদ্দে তোল্লাই আঁই 20,000 বছরল্লা জাহান্নামত রাস্তা বাড়াই দিলাম, ঠিক না বেঠিক হন? আরো জোরে হঅ, হইবো না ন হইবো? ইয়া তো আঁরারে দুয়া চারগুয়া টিঁয়া দিবো সত, এডের মাইনষত্তুন ফাডি যাইবো, বাতি ফাডি, ও মাইদুন, কেন টিঁয়া দিয়া ফরে? আঁর রসুলরে গেইল দেদ্দে, রসুলরে সঁইর তলে তোয়াই দি, মাদারি, মাদারি। কি? এই কি? কি? এই মাদারি আঁত্তুন এডে আছে, সময় দেহাই ন ফারি দে, ওয়াজ বেশি লম্বা দেই। মাদারি আঁর রসুলর বাপ-মারে হইয়্যে দে কাফের। রসুলর বাপ-মারে কি হইয়্যে দে? মাতো না, কি হইয়্যে দে? দেহাইয়ুম না? ওয়া দেহাইয়ুম না এক্কা গরি? চঅ না, এক্কিনি গরি দেহাই। তোঁয়ারা সংক্ষেপে হই ফেলাই দি। অইন্য। ইতারা অনে দুনিয়াত আইবার 6 মাস আগে অনর বাপ মা রসুল থাইম্মি। ইয়া রাসূলুল্লাহ, অনে জানন না, অনে দুনিয়াত আইবার 6 মাস আগে অনর বাপ মারা গেইয়্যে। অনে দুনিয়াত আইবার 6 বছরর মাথাত অনর মা মারা গেইয়্যে। অনর মা বাপ দুনোজন বেঈমান অইয়েরে মারা গেইয়্যে। কাফের হিসাবে মারা গেইয়্যে। কি হইয়্যে? ইতা ন উনে ফাল্লার। কি হইয়্যে? বেঈমান ন হয়? কাফের ন হয়? ইয়া রাসূলুল্লাহ, অনে দুনিয়াত আইবার 6 মাস আগে অনর বাপ মারা গেইয়্যে। অনে আইয়্যোনর 6 বছরর মাথাত অনর মা মারা গেইয়্যে। অনর মা বাপ দুনুয়া কাফের হিসাবে মারা গেইয়্যে, বেঈমান হিসাবে মারা গেইয়্যে। নাউজুবিল্লাহ। আরো জোরে হঅ, নাউজুবিল্লাহ। দেহা যার না? আচ্ছা, এই যারা রসুলর বাপ মারে কাফের হঅর, ইতারা কি আলেম না জালেম? এ মাতো না। মলই না জলই? সংক্ষেপের হতা, আঁর রসুল দুনিয়াত আইবার আগদি কাবা ঘরর চাবি আছিল দে রসুলর দাদার আতত। হার আতত? হার আতত? তো কাবা শরীফর চাবি যদি রসুলর দাদার আতত থায়, তোঁয়ারার এডে মসজিদর চাবি কি মুসলমানর আতত থায় দে না নাইতর আতত থায় দে? এই জোরে হঅ না। মসজিদর চাবি ইবা কি ইমানদারর আতত থায় দে, বেঈমানর আতত থায় দে? মসজিদর চাবি ইবা কি অনর ইমামর আতত থায় দে, নাকি মুসরর আতত থায় দে? তো কাবা শরীফর চাবি যদি রসুলর দাদার আতত থায়, রসুলর বাফর নাম যদি আব্দুল্লাহ অয়, আব্দুল্লাহ মানে আল্লাহর গোলাম, আল্লাহর বন্দা, তইলে রসুলর মার নাম যদি আমেনা অয়, মসজিদর চাবি, কাবা শরীফর চাবি যদি রসুলর দাদার আতত থায়, তারফরেও যদি রসুলর বাপ মারে কেউ কাফের হয়, বুঝা যাদ্দে মলই ইতে মসজিদত আইলো, মলই ইতে কোরআন হাদিস ফইল্লো, ইতে উগ্গুয়া ডমর ফোয়া। ইতে উগ্গুয়া মুসুয়ার ইন্দুর ফোয়া। রসুলর বাফর আতত মিজ্জে, রসুলর দাদার আতত কাবা শরীফর চাবি আছে। তারফরও যেত্তে তুই রসুলর বাফ মারে কাফের হইয়স, বুঝা যায় যে তোত্তুনও মসজিদর চাবি, তাইলে তুই উগ্গা কাফের। আরো জোরে হঅ, ঠিক নে বেঠিক? তোঁয়ারাত্তু গোস্সা লার, লাইলে লাগো গই, আঁত্তু ন লার। তোঁয়ার লাই বেয়ালা গইত্তাম ন ভাই, এত নরম নরম হতা হোয়া ফরেদ্দে, বিয়া কি দিবি হোয়া ফরেদ্দে। অদরগান হইদ্দে, আগে হই দে, চোর ধরি দিয়ুম দে। কি ধরি দিয়ুম দে? ইমান চোর। কি চোর? জোতা চোরত্তু জোতা লই গেলে ওই জোতা আর জোর কিনিত ফারিবে। ঠিক নে বেঠিক হন? ফগট মারি মানি ব্যাগ লই গেলে আর উগ্গা কিনিত ফারিবে। ঠিক নে বেঠিক? আরো জোরে হঅ। ঘর চোরে চুরি গরি গেলে আবার ঘর বাঁধিত ফারিবে। ঠিক নে বেঠিক হন? আরো জোরে হঅ না। আর যদি ইমান চুরি গইল্লে জীবন ইয়ান আর থাইবো না, ইতে জোতা চোরত্তুনও মারাত্মক। আরো জোরে হঅ, ঠিক নে বেঠিক? এক চোরাইয়া বলে জীবন হাডাইয়ে দে চুরি গরি গরি। কি গরি গরি? ন মাতর কিয়া? আরো জোরে হঅ না। তো ফোয়া বানাইয়ে, দুয়া ঘরত ফোয়া আছিল, ফোয়া দুনুয়ারেও শিখাইয়ে দে চুরি। ফোয়া দুনুয়ারেও কি শিখাইয়ে দে? তেও গইত্তো দে চুরি, শিখাইয়ে দে। ন মাতর কিয়া ভাই? তো চুরি শিখাইয়ে। তো বাফ মরি যার গই, চোরাইয়া মরিবার টাইমত নিজে ফোয়া অক্কলরে হদ্দে, ফুত, আঁই তো মরি যাইয়ুম বই। জীবনত তোরারে তো ভালা হাম ন শিখাই। তই মরিবার অত্তত এক্কান ওসিয়ত গরি যাই। হদ্দে কি? হদ্দে ফুত, আঁই মরনর ফরে মাইনষে যাতে আঁরে চোর ন হয়, মাইনষে যাতে আঁরে ভালা হয়, এইল্লা কিছু হাজ-হর্ম তোরা গরিস। ইন হনে হদ্দে? হারে হদ্দে? তো ফোয়া অক্কলে শিক্কে দে কি? চুরি। তো চুরি হাম ইয়ান ভালা না? হারাপ। ফোয়া দুনুয়া বুদ্ধি গরে, হদ্দে আঁর বাফেও তো চুরি গইত্তো, মাইনষে হারাপ হইতো, না আঁর বাফ ওসিয়ত গরি গিয়ে দে, মাইনষে যাতে আঁর বাফরে ভালা হয়, এইল্লা হাম গরিবার লাই। কি গরা যায়? ফোয়া দুনুয়া বলে বুদ্ধি গরি গিয়ে দে, হদ্দে এক্কান হাম গরো ভাই, হদ্দে কি? হদ্দে আঁর বাফ তো চুরি গরি যাইতোই, হদ্দে তো আঁরা কি, হদ্দে এক কাম গর। ইয়া ফোয়া দুনুয়া বুদ্ধি গরি মাইনষর ঘর চুরি গরে। চুরি গরি ইতার নিজে সোনা, চাঁদি, টিঁয়া ফইসা যা আছে, মূল্যবান সম্পদ টম্পদ যা আছে, ইন আস্তে গরি গাট্টি বান্ধি বলে ঘরত্তুন বাইর গরি লই, ঘরর বাআদ্দি থিয়াইয়েরে দোনো ভাইয়ে স্বর্ণ চাঁদি ইন বেগ্গিন আতত লই, আস্তে গরি যার ঘর চুরি গরি ইতার ঘরগান বলে অইন লাগাই দি। দ দ দ দ অইন্নান জ্বলি যারগই। তো এলাকার মাইনষে বলে হদ্দে হা, ইতার বাফ ভালা আছিল, চুরি গরি যাইতোই, এই চোরে উনুর ফোয়া একবারে নগণ্য হারাপ অই গেল গই। চুরিও গরের, ঘরও জ্বালাই দের। বাফ কি আছিল? ইতার বাফ কি আছিল? ইয়া ইতারা ইতে মারাত্মক, চুরিও গরের, ঘরও। তো ইয়ো আঁরার দেশর নুরানি হুজুর অলে পদ্ধতি বেলই দিয়া। হ্যাঁ, ঠিক নে বেঠিক হন? হদ্দে আঁরার হুজুর অলরে তো আগেত্তুন অইতে ইতারা জুতা মারি মারি আইস্যি। হদ্দে আঁরা আরো ফেরেশ গরিয়েরে অই যাইয়ুম বদি, হাবিল হইবাল্লাই। তো যাতে ইয়ান হইতে তারার হুজুর ভালা আছিল, উন এব্বারে জালেম বেশি অইল হইবাল্লাই। অজার গোয়াল, মনত রাবি দি, তোরা কিয়ামত পর্যন্ত বাতেল 72 ফেরকা থাবি দি, এই 72 ফেরকা থাবি দি, কুত্তার লেজত আদারি ঘি মাজিলেও সুজা অইতো নয়। এই দেশর ওয়াবি জামাত উনরে 1000 দলিল দিলেও সুজা অইতো নয়, ঠিক না বেঠিক? ওইয়ে, ওইয়ে, হতা শেষ। আঁই হতা একবারে শেষ অদি আই ফেলাইয়ি। তই যারা কলমা হাডি ফেলার, কলমা কি গরি ফেলার? রসুলর নাম দেইলে কি গরি ফেলার? হাইট্টে না ন হাডে? দেহাই না ন দেহাই? না বানাই হদ্দি? আঁর হতারে যে হবি বানাইয়ে, ইতে হবি দে হানাইয়ে। আঁই এডে দেহাই দেব্বারে। খুলি খুলি দেহাই। আইয়ো। তইলে ইতারার দলিল হই শেষ গরি দিয়ুম। অসুবিধা লার ফালার ন? আইয়ো। 6 নম্বর ফারা, হ নম্বর ফারা? 6 নম্বর ফারা, প্রথম নম্বর ফিষ্টিয়া খোলো। আল্লায় যুনে হাডের, ইতারারে কি দলিল দের? আল্লায় দের দে। ইউনে যে হাডিবো, we ফুকর ডইল, আল্লায় জানে না ন জানে? মাতো না, জানে না? আরো জোরে হ। আল্লাহ হদ্দে আঁই জানি দে, তোরাল্লাই দলিল আগত্তুন ফিট গরি রাক্কি। ঠিক নে বেঠিক হন? জাঁই হনে বোয়ায় দে? যিন্দি বোগা আঁডে ইন্দি কি বোয়ায়? ন মাতর কিয়া ভাই? যিন্দি হল আঁডে ইন্দি কি বোয়ায়? তই হঅল আঁড়ে দে ইয়ান মালিকে জানিলে না যাইবো অইবো, ঠিক নে বেঠিক? আল্লাহ হদ্দে আখেরি যুগত আই আঁর রসুলর লই বাটপারি চিটারি গরিবি দি, আঁর রসুলর শান মানরে তাগাত গরিবি দি, আঁই খোদা আগত্তুন জানি, এহতাল্লাই তোরাল্লাই বলে আঁই খোদা কোরআন শরীফত যাইবো আই রাক্কি দি, তুই মাথার টুফি যেত্তর দিবি দে গই, মুসাফারনর জুব্বা যেত্তর ফরিবি ফর গই, তোর দাড়ি যেদ্দুর লাম্বা গরিবি গর গই, দাড়ি উদ্দিরগিন দিয়েরে নিচদ্দিরগিন লাত ফাইলেও হাম অইতো নয়। তোর দাড়ি টুফি যদি সোয়াত লাম্বা দস, তাও লাভ অইতো নয়। জুব্বা যদি বাংলাদেশ নয়, বিদেশর হদ দিয়েরে ফরস, লাভ অইতো নয়। কিয়া, তুই আঁর রসুলর লই বেয়াদবি গরি গেছস, তোল্লাই আঁই যাইবো আই রাক্কি, ঠিক নে বেঠিক হন? 6 নম্বর ফারা, হ নম্বর? আঁই কোরআনত্তু দলিল দিদ্দি। 6 নম্বর ফারা, ফথম ফিষ্টা, ওয়াবে সাব, ঠিক তাইলে হইয়ো। 6 নম্বর ফারা, হ নম্বর ফারা? আবে সাব, ইন্দি হন মসজিদত থাকন দে? ও, তোঁয়ারার এডিয়ার আবে সাব, আঁই চিনি বাড়ি মুশকিলি। ইবাত্তুন ফুছল লইবে, হইদ্দি না আছে না নাই। 6 নম্বর ফারা, প্রথম নম্বর ফিষ্টা, এনে আল্লাহ রব্বুল আলামিন সূরা নেসার, সূরা নেসার, অনর 150 নম্বর আয়াত, 150 নম্বর আয়াতত আল্লাহ ডাক মারি হর, ইন্নাল্লাযীনা, নিশ্চয় নিশ্চয় যাহারা, ইয়াকফুরুনা বিল্লাহি ওয়া রাসূলি, ইয়াকফুরুনা, ফরক গরিবো, কি গরিবো? আলাদা গরিবো, ইয়াকফুরুনা, ফরক করবে, আলাদা করবে, বিল্লাহি ওয়া রাসূলি, আল্লাহ এবং রসুলর মাঝদি, আল্লাহ এবং রসুলর মাঝদি আলাদা গরিবো। কি গরিবো? মাতো না, কি গরিবো? এই তারেক জানোয়ার, ইতে আলাদা গরিগে না ন গরে? হদে আল্লাহদের মুহাম্মদ লেকন্নান শিরিক। কলমাত্তুন উদ্দি আল্লাহ লেবি, নিচদি মুহাম্মদ লেবি। আল্লাহত্তুন রসুলরে আলাদা গরের না ন গরের? আল্লাহ হদ্দে, ইন্নাল্লাযীনা ইয়াকফুরুনা বিল্লাহি ওয়া রাসূলি, যারা আল্লাহত্তুন রসুলরে আলাদা গরিবো, আলাদা গরিয়েরে তারা হইবো দে, ওয়া ইউরিদুনা, তারা হইবো দে, আন ইউফাররিকু বাইনাল্লাহি ওয়া রাসূলি, আল্লাহ এবং রসুলর মাঝদি ফরক গরিয়েরে তারা আলাদা উগ্গুয়া রাস্তা বানাইবো। আলাদা কি বানাইবো? বানাই না ন বানাই? আল্লায় হইয়্যে হন্নান, রসুলে হইয়্যে হন্নান, ইন এক্কানও ন গরি, রসুলর নাম্মান হাডি, মাঝদি উগ্গুয়া রাস্তা বানাইয়্যে না ন বানাই? এই মাতছো না, বানাইয়্যে না? আল্লাহ হদ্দে তারা রাস্তা বানাই, ইতারা হইবো দে ওয়া ইয়াকুলুনা, ইতারা হইবো দে নুমিনু বিবাদিন, আঁরা হদিগ্গিন মানি, ওয়া নাকফুরু বিবাদিন, হদিগ্গিন ন মানি। হদিগ্গিন? হদিগ্গিন মানি? আল্লায় হদ্দে ঠিক নুরানি উজুর অলে হদ্দে আহকামিহি আঁরা মান্নি, ওয়া আরকানিহি ন মানি। আল্লায়ও হদ্দে হদিগ্গিন মানিবো, হদিগ্গিন ন মানিবো, ঠিক না বেঠিক? ইতার আল্লায় দলিল দের। আল্লাহ হদ্দে তারা হইবো দে নুমিনু বিবাদিন, হদিগ্গিন মাইন্নুম, ওয়া নাকফুরু বিবাদিন, হদিগ্গিন ন মাইন্নুম, ন মানিয়েরে ইতারা কি হইবো? ওয়া ইউরিদুনা, ইতারা হইবো দে, আন ইয়াত্তাখিজু বাইনা যালিকা সাবিলা। আঁরা আল্লাহর রাস্তাত আছি। আঁরা? ইতারা কি হইবো? আঁরার এডে যুনে হামিন গরের, উনে এক গজা হঅর না ন হঅর? এই যত হঅর না ন হঅর? আইয়ো আল্লাহর রাস্তাত, হডে যাইতাম, হয়তো টঙ্গিত যাইয়ুম, বেহেস্ত মান্দি, আল্লাহ যদি বাঁচা। হয় না ন হয়? ইন আল্লাহর রাস্তাত যাদ্দে, হার রাস্তাত? এই মাতো না, হার রাস্তাত? আল্লাহর রাস্তাত যাইয়েরে মলই দুই দলে ফাড়াফাড়ি, ধুম থাম, ধুম থাম, রক্তে লাল, রক্তে? এই মাতছো না, মাতছো না? রক্ত লাল গরি কি না ন গরে? দুই মলই যেত্তে জুব্বা লাগাই, রক্ত যেত্তে রঞ্জিত অই গিয়ে, লাল, এই মলইও লাল অই গিয়ে, এই মলইও লাল অই গিয়ে, রং খেলা শুরু অই গিয়ে। ইহুদি অলে লম্বা লম্বা লেকচার শুরু গরি গিয়ে। ও সৌদি আরবর বাদশা, আগে হইলাম দে নয় না, মুসলমান উগ্গুয়া সন্ত্রাসী দল, ইয়ান প্রমাণ গরি দিয়ে দে এই দেশর তবলিগ জামাত অলে, ঠিক না বেঠিক? সারা বিশ্বর কাছে প্রমাণ গরি দিয়ে দে বাংলাদেশের মধ্যে ইসলাম বলে সন্ত্রাসী দল, আর রসুল তো নয়, ইসলাম শান্তির দল। ইসলামর নাম দি যারা দলিল বাটপারি চিটারি গরিবো, ইতারাই সন্ত্রাসী। ইসলাম শান্তির দল কিয়ামত পর্যন্ত থাইবো, ঠিক না বেঠিক? আরো জোরে হ। আঁরা চাই উগ্গুয়া সুন্নি আলেম অলে বোম মারি ধরা ফরি দে দেহাইত ফারিবা না? উগ্গুয়া সুন্নি আলেম অলে একজনরে উগ্গুনে জরাই দিয়ে দে দেহাইত ফারিবা না? উগ্গুয়া সুন্নি আলেম মাদ্রাসার ফোয়ার লই কুহাম গরিয়েরে ধরা ফরি দে দেহাইত ফারিবা না? উগ্গুয়া সুন্নি আলেম কেয়ার গাড়ি ভাঙি ফেলাই দে দেহাইত ফারিবা না? এই ইন দেহাইবা দে, গাড়ি ভাঙানির মামলা চাইবা দে জামাতত্তুন। অনর রাস্তার ফোয়া, ঘরত ফোয়া দি দি ফন্না ফরিবার লাই ফোয়ারে আকাম কুকাম গরি ধরা ফরেদ্দে দেহাইবা দে ওয়াবিত্তুন। ফোয়া ট্যাবলেট বেচিয়েরে মসজিদর ভিতরে ভিতরে ইয়াবা ট্যাবলেট বেচেদ্দে দেহাইবা দে ওয়াবিত্তুন। উগ্গুয়ারে উগ্গুয়া মারিয়েরে, লাল বানাইয়েরে, ইসলামরে অনর সন্ত্রাসী প্রমাণ গরি দিতো চাদ্দে দেহাইবা দে তবলিগ অলত্তুন। ঠিক না বেঠিক? গোস্সা লার না হনো? লাগক গই। মারিবি দে এরি। না, ইবা তো ন, ঠিক আছে, ইবা হদ্দে বাজি কেন গইত্তাম হুজুর, আঁই ইবা হওয়ান হইতাম। এডে গাত গাত অই গিয়ে, ঠিক না বেঠিক হন? গাত গাত অই গিয়ে সমাজ, সমাজ গাত গাত, গাত গাত। হুঁইক্কে যাইবো মানুষ, চিন্তা গরি কুল ন ফার, ঠিক না বেঠিক হন? আল্লাহ আঁরারে বুঝিবার তৌফিক দক। আরো জোরে হ। আইয়ন তইলে এক্কানা গরি যাই। অ ভাই, এক কুদিন কে তিন হইত্তের কেমনে আর বাকি না আগামী থইয়ুম দেরি। চাইয়ো তইলে কি হবি তারা কি হবো দে? أن يتخذوا بين ذلك سبيلا। আঁরা হার রাস্তাত আছি? মাতন, হার রাস্তাত আছি? আল্লাহ হদ্দে তোরা মুখে মুখে আল্লাহর রাস্তাত আছস হইলে কি অইবো? এত্তুন আঁর নবীর নাম হাডি ফেলাইয়ুস, কলমাত্তুন ওয়াহদাহু লা শারীকা লাহু হাডি ফেলাইয়ুস, ইমানে মুজমালাত্তুন ওয়া আরকানিহি হাডি ফেলাইয়ুস, যেডে যে দোয়ার ভিতরত্তুন ওয়াসসালাতু আলান নবী, নবীর দুরূদ শরীফান হাডি ফেলাইয়ুস, আজানর দোয়ার ভিতরত্তুন ওয়ারজুকনা শাফাআতাহু, আঁর রসুলর শাফাআতর হতা হাডি ফেলাইয়ুস, আঁর রসুলে ওয়াবআসহু মাকামাম মাহমুদা, আঁর রসুলর হতা হাডি ফেলাইয়ুস, যেদুগ্গুন আঁর রসুলর হতা হাডি, মাজদি রাস্তা বাইর গরি, মুখে যদি হ আঁরা আল্লাহর রাস্তাত আছি, আল্লায় দলিল দিদ্দে, أولئك هم الكافرون حقا। মূলত তারাই অইলদে হক্কানি কাফের। দলিল আঁর না আল্লাহর? আল্লাহর নামত মামলা গর গই। আঁর লই ঠেলাঠেলি ন গরিস। অ খোদা দিলি কিয়া? খোদার নামত মামলা গইজ্জুম। গরিবা না? আমাদেরকে গরিবা না? হ্যাঁ, দুজন না, হডে গরর দে। কোর্টত যাই যদি হ, উকিলরে আঁই আল্লাহর নামত এক্কান মামলা গইত্তাম আইস্যি দি। উকিলে হবো দে তোর মাথার স্কেল ঢিল আছে না? তুই কেন ফানি ভাত ন হস, আল্লাহর গরম ভাত তো দূরের হতা। যা বেটা। হইবো না ন হইবো? আল্লাহ দলিল দেদ্দে, আল্লাহ আঁরারে বুঝিবার তৌফিক দক। আমিন। আঁই যদি এডে আরো বউত দলিল আছে ভাই, ইন এক্কান, এক্কান, এক্কান হইতে গেলে বাজে রাইত অই যাইবোই, তোঁয়ারার মাথাও শেষ অই যাইবোই, আঁত্তুন আর কুলাইতো নয়। কি হ? আর কিছুক্ষণ চলিবো না? হ্যাঁ, তোঁয়ারা চালাইলে আঁই ন চালাইয়ুম। তোঁয়ারা বুঝি হুজুর ওয়াজ এক্কানর টিয়া দিয়েরে সমান উনতে সদ্দে না, হামি ন চলিবো, আঁই তো বলদ ন। সালাতুন ইয়া। چین عطا ہے میرے دل کو تمام، نام لیتے ہیں تمہارا یا نبی، صلاۃ یا۔ আর এক্কান হতা, আঁর মুরব্বি এক্কান হতা হইয়্যে দে, আঁই হতা শেষ গরি দির। হদ্দে ওয়া কোরআনরও শরীফ ফইন ফারিবো, মক্কা শরীফ ফইন ফারিবো, মদিনা শরীফ ফইন ফারিবো। শরীফ, মাজার শরীফ ফইন ফারিবো, হনমিক্কা শরীফ ফইন ফারিবো। তই যেই মলইয়ে শরীফ ফইন ফারিবো হইয়্যে, মলই সাব ইবারে তোঁয়ারা ধরিবা, ধরিয়েরে হইবা দে, ভাই, তুঁই তো মলই সাব অইয়্যো, আঁই তো বাঁল সাব, তুঁই তো মলই সাব। তই যদি হয়, অ মলই সাব, তই তুঁই উগ্গুয়া দলিল দঅ চাই শরীফ ফইন ফারিবো দে, তই শরীফ ফইন ফারিবো দে ইয়ানর লাই, ইবা কিতাব বাইর গরিবো। তই বাইর গরিবো দে বুখারী, মুসলিম, আবু দাউদ, ইন বাইর গরিবো দে এরি। ঠিক না বেঠিক হন? তই ইবারে ফইল্যা সাতত হইবা দে, চাই বুখারী যিবা তুঁই বাইর গরিগো, চাই ফইল্যা সাতত বুখারী ইবার নাম্মান কি লেইক্কে ফইল্যা ডালত খুলো চাই। এনে ডাল খুলি চাইবা দে, এই দেশত যেদুগ্গুন বুখারী আছে, বাংলাদেশত ওয়াবির মাদ্রাসা থ, হারেজি মাদ্রাসা থ, সুন্নি মাদ্রাসা থ, নুরানি মাদ্রাসা থ, সরকারি মাদ্রাসা থ, বেসরকারি মাদ্রাসা থ, ফইত্যা মাদ্রাসার হাদিস শরীফ ইবা বাইর গরনর ওয়ারে ওয়ারে ডালত নিচে লেহা যাইবো দে, মেশকাত শরীফ, বুখারী শরীফ, মুসলিম শরীফ, তিরমিজি শরীফ, না বলে, আবা, ইয়ান যদি নাজায়েজ অয়, এত বড় কিতাব ইবা লেইক্কে কিয়া? ইবা ফরে তুঁই মলই কিয়া অইলা? ইয়ান নান এক্কানা আঁরে জানাই দো। দে ইবা দে মলই ঠাট্টা ঢালা হানি আরম্ভ গিয়ে। ঠিক না বেঠিক হন? ইবারে হইবে, তুঁই কিতাব যুন ফরি মলই অইয়ো, উন লই আইয়ো। কি হ? ঠিক আছে। হতা ঠিক আছে। কোরআন শরীফর হনো মিক্কা শরীফ ফা ন যায়, এতল্লাই হোয়া যাইতো নয়। কোরআন শরীফর হনো মিক্কা তুঁই মলইর হাঁদর রুমালর হতা তো ফা ন যায়, তুঁই ইয়ান কেন দিলা? ঠিক না বেঠিক হন? কোরআন শরীফর হনো মিক্কা মলইরে কুরো গুস্ত দি ভাত হাবা ফরিবো দে, ভাত হাইতো বলে কিরা হাড়ি দিয়া ফরিবো দে, ভাত হাইতো বলে অনর চিনির বাসন দিয়া ফরিবো, চিনির গেলাসত গরি ভাত ফানি হা ফরিবো, ওয়াজ গরনর ফরে বোঁদা দিয়া ফরিবো, ঘরে ঘরে যাই যাই চাঁদা তুলি তুলি মাদ্রাসা গরা ফরিবো। ইন তো কোরআনত নাই, ইন কে গইল্লে? তো হবো তো জরুরি, ইন তো খেয়াল ন গরি। এই বিচার হনে গরের, এই লইবো, ঠিক না বেঠিক হন? মানুষ উগ্গা বলে, ফোয়া উগ্গা রাস্তার কিনারত বই বই বলে হাঁদের। তো আর হুজুরে হদে, তুই হাঁদর কিয়া? হদে আঁর বাফে হইয়ে দে, আঁর মাত্তুন ফোয়া নইলে আঁর মার বলে তিন তালাক। হদে তোর মাত্তুন ফোয়া নইলে তুই হত্তুন অইয়স? হদে হুজুর এই বিচার হনে গরের? ইয়ো মলই এই হার পারিবো। হুজুর তুঁই হইলা দে তো শরীফ হন গাম, কোরআনর হন মিক্কা নাই। তো ওয়াজ গরিয়েরে তোঁয়ারে টিয়া দন ইবো তো নাই, ধরো। তোঁয়ারে নইদ্দুম, তুঁই যাও গই। ঠিক না বেঠিক হও? মসজিদত চুরি গরি টিয়া ন লইয়ো। ও মাতো না। মাথার নিচে এত সুন্দর টুপি দিয়ো দিলে সুন্দর টুপি দিবার হতা কোরআনত আছে না? ইবা নইদ্দিয়ো। মাতো না ভাই। আরো জোরে হও না। দাওয়াত গরিয়েরে কুরো গুস্ত হাইবার হতা আছে না? হুজুররে দাওয়াত দিয়েরে তেল্লে চোরা রাঁধি হাবাই দিবা। না বলে হুজুর কি? না বলে তেল্লে চোরা হন হারাম, কোরআনত হন্নত আছে আঁরে দেহা। ন মাতর কিয়া ভাই? তেল্লে চোরা হন না কোরআনত নিজি? তেল্লে চোরা হন হারাম, ইয়ান কোরআনত নাই। মাতো না কি? কোরআনত? ইয়ান আছে তো হডে? না বলে তো তুঁই যে তেল্লে অইয়ো, তুঁই তেল্লে চোরা হও, আজকে তো কুরো ন হও, কোরআনত নাই দে। কোরআনত তাইলে মাইন্নুম, নইলে ন মাইন্নুম। এই যে চেয়ারত বই ওয়াজ গরেন, ইয়ান কোরআনত আছে না? মাইকত ওয়াজ গরেন, কোরআনত আছে না? মোবাইল লই হেলো মারত দে, ইয়ান কোরআনত আছে না? ইন কে গরার ওডা? আল্লাহ বেয়াহল। আল্লাহ এই সমস্ত জালেমত্তুন আঁরারে বাঁচাই রাহোক। তো যাই হোক, আঁর নবীর শান, আঁই হতে হতে কিয়ামত ফইয্যন্ত হইলেও শেষ। আরো জোরে হঅ না, শেষ। চাইরো মিক্কা বাজি ঘা, ওর মলম দিতাম হন জাগাত? ঠিক না বেঠিক হন? আরো জোরে হঅ না। দেশরে ঘা ঘা বানাই ফেলাইয়ে মলই অলে। আঁই মলম দিয়ো কুলাই ন ফারি রে বাজি। আল্লায় খোদায় কুদরতর মাধ্যমে মলম দিয়ে এক্কানা দেশর ঘা ফোয়াইবার তৌফিক দোক। আরো জোরে হঅ না আমিন। সারা বিশ্বের মধ্যে ব্যথা, মলম দিব কোন জাগায়? আল্লাহ আঁরারে বুঝিবার তৌফিক দোক, আমিন হঅ না। সালাতুন ইয়া তো আঁই অনারারে এক্কান হতা হই, শেষ, হতা শেষ। হুজুর, ওয়াজ ইনর দরহার কি? ফর্দার হতা ন হইবে, নামাজর হতা ন হইবে, রোজার হতা ন হইবে, বউত কে হইবো দিন। হুজুর তো নোয়াজর হতা কেন গরি ন হয় ভাই? নোয়াজ হঅ, রোজা হঅ, হজ হঅ, জাহাত হঅ, টুপি হঅ, দাড়ি হঅ, তোঁয়ার জিন্দেগি, বন্দেগি বেগ্গিন দামি অইবো দে হঁত্তে, ইমান ঠিক থাইলে। ঠিক না বেঠিক হন? আর ইমান ঠিক থাইবো দে হঁত্তে, রসুল চিনিলে। ঠিক না বেঠিক হন? আর রসুলরে যদি ঠিক মতো ন চিনো, ইমান্নান যদি ন থাকে, তোঁয়ার এবাদতর দাম আছে না? তো আঁই তোঁয়ারে মূল্যান চিনাইবাল্লাই চেষ্টা গইল্লাম, আল্লাহ আঁরারে কবুল গরক। আঁর নবীর শান কিয়ামত ফইয্যন্ত হইলেও শেষ। আঁর নবী যেত্তে মেরাজত গেইয়ে, আরশ আজিমত, আরশ, আঁর নবী জুতা মোবারক খুলতো চার। আল্লাহ হদ্দে, ইয়া রাসূলুল্লাহ, সালাতুন ইয়া আচ্ছা, ঠিক আছে, এক্কান হতা হই। মৌলানা সাব ইবারে বেগ্গুনে মানে না? মৌলানা আশরাফ আলী থানবীরে মানে না? ও মাতো না। ইতারা মানে। হারা? ইতারা। ইতারা উগ্গুয়া কিতাব লেইক্কে, কিতাবর নাম নাআলুশ শেফা বেনাআলিল মুস্তাফা। আঁই, আঁর আর উগ্গুয়া ফোয়া থাই দে ইবা নালাইন শরীফ বিক্রি গরে। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জুতা মোবারকর নকশা ওবা ন বেইচ্চো, দরহার নাই। রাহো। সমাজত নিজে ভালা হাম দরহার নাই, খারাপ খারাপ কিছু হাম গরনর দরহার। নাউজুবিল্লাহ ন হইবা না? আরো জোরে হঅ না। হয় দে হুজুর ইবা তাবিজ বেচে, যারগই তাবিজ বেচি দি নে, না তোরারে মলম দিদ্দি। তোরার হুজুর অলে আঁর নবীর জুতা মোবারকর নকশা মোবারকর উগ্গুয়া কিতাব লেইক্কে দে, ইবা যেত্তর এত্তর। নাআলুশ শেফা কিতাবর নাম লেহন আর, নাআলুশ শেফা বেনালিল মুস্তাফা, ইবা উর্দুত। বাংলার ভিতরে লেহা আছে নালাইন শরীফের ফজিলত, নালাইন শরীফের ফজিলত। তো আঁর নবীর জুতা মোবারকর ফজিলত লেইক্কে দে এত্তর বই। এই নালাইন শরীফ যদি তোঁয়ারারে এডে দি, ইয়ান যদি কে বন্যায় গরে, হদে হুজুর তাবিজ বেচে। আরে বেডা, আল্লাহ কোরআন শরীফর ভিতরে সূরা ফালাক, সূরা নাস, উন নাজিল কিল্লা গরিগ্যে এক্কা মৌলইত্তুন ফুছার লইয়ো। যদি মৌলই উত্তর দিত ফারে, তইলে তাবিজ দোয়া মানুষরে হুজুর অলর হাছে ফুল অইবে, মহব্বত গরিবে, আলহামদুলিল্লাহ হন। আল্লাহ আঁরারে বুঝিবার তৌফিক দে, বেগ্গুন হন আমিন। আইয়ন তিয়াই আঁর নবীরে সালাম দি। ইয়া নবী। شمع رگ میں ہدایت پھیلا غوث اعظم۔ বেগ্গুন বইয়ন, দোয়া গরি যন। এই, মাইক দঅ। বেগ্গুন দোয়া গরি যঅ, দোয়া গরি যঅ। দোয়া ন গরি কে ঘরত ন যাইয়ো। الدعاء مخ العبادت। সমস্ত এবাদতর মূল অইলদে দোয়া। সমস্ত এবাদতর মূল অইলদে দোয়া। দোয়া গরি ন যাইবেন। এহন দোয়া ন গরি ঘরত গেলে অনর ঘর লিফি দুয়ারত আছাড় হাইয়ো অফান অইবো। কে বইয়ো? 2 মিনিট। বেলাল উদ্দিন ভাই, প্রবাসী বেলাল উদ্দিন, মোহাম্মদ মানিক, আব্দুস শুকুর, তৌহিদ ভাই, মুক্তার আহমদ ভাইয়ের জন্য বিশেষ দোয়া করার জন্য অনুরোধ। যারা অসুস্থ, তারার লাই দোয়া। কি নাম হইল মধ্যে? এগিনে? ইতারার লাই অনারা দোয়া গরিবেন। যারা অক্লান্ত ফরিশ্রম গরি আজিয়ার মাহফিলরে সাজাইয়ে, আল্লাহ তারারে কবুল গরক। বেগ্গুনে হন না আমিন। এহন আখেরি যুগ, এহন কি যুগ? আরো জোরে হঅ না। আখেরি যুগ। এই যুগত, আচ্ছা, উগ্গো মানুষ মারা গিয়ে দে না? আচ্ছা, ইনশাআল্লাহ। আজি উগ্গো অল্প বয়সর, হ্যাঁ, মধ্যম বয়সত উগ্গো মানুষ মারা গিয়ে, ইবাল্লা দোয়া গরিবেন। তই ইবা যুগ অইলদে আখেরি যুগ। ইমান রাকন্নান বড় কঠিন। চাইরোদির এক এক মলই অলর যন্ত্রণা, মানুষ পাবলিক দিশেহারা মিক্কা গিয়ে, ঠিক না বেঠিক? বোঁর তলে যেন্ডিল্লা থার্মোমিটার দিলে হইত্তারে দে জ্বর হদ্দুর উইট্টে। আঁর রসুলর মোহাব্বত লইয়েরে মলই সাবর ওয়াজসান যেত্তে উনতে বইবা, বুঝিত্তারিবা দে ইতে হ নম্বরর মলই। ঠিক না বেঠিক হন? নবী এবং অলি, আল্লার অলি অল যদি ন অইতো, আঁরা এই দেশত ইসলাম ফাইতাম না, বাংলাদেশত ফাইতাম না। তো যারা নবী অলি অলরে টিটকারি মারিবো, মনে গরিবা দে, যার হতা হাজর দ্বারায় আঁর রসুলর লয় বেয়াদবিমূলক হতা অইবো, রসুলরে যদি টেবিলর তলে তোয়ায়, ইয়ান কি আদবি না বেয়াদবি? এক নম্বর। রসুলর বাপ-মারে যদি কাফের হয়, ইয়ান কি রসুলর শানে সম্মান বাইরগে দে না হম্মে দে? 3 নম্বর, রসুলর সালামরে যিবা গুয়র লই তুলনা গরে, ইয়ান কি মোহাব্বতর হতা না দুশমনর হতা? ওয়া মাতো না। 4 নম্বর, যারা কিতাবর রসুলর নাম্মান হাডি ফেলায়, ইবা কি ইমানদারর হাজ না বেইমানর হাজ? আরো জোরে হন। যারা ওয়াজর ভিতরে কলমাত্তু রসুলর নাম হাডি ফেলায়, ইবা কি মুসলমানর হাম না ইহুদি নাসারার হাম? বাস, এদ্দুর বুঝিবেন। যেত ডইল্লা ওয়াজ আছে উনন গই। মলই সাব অলর ওয়াজ এক্কানা উনিলি নিজর ব্রেইনরে অ্যানালাইজ গরিবেন। ওয়াজ ইয়ান যার ওয়াজ অইবো, আঁরগান বুলি ন হইর। যে হনো মলই সাবর ওয়াজ উননর ফরে নিজরে আল্লাহ উগ্গা ব্রেইন দিয়ে না ন দে? ওয়া মাতো না, ন দে? তই তোঁয়ার ব্রেইন ইয়ানরে দি এক্কানা গরি বুঝ গরিবা, অ্যানালাইজ গরিবা। আসলে ওয়াজ ইয়ান হদ্দুর আল্লাহ রসুলর ফক্কে হাজ গরের। কারণ বউত কে হদে যে, বাল মানুষ ইয়ান বুইজ্জুম না, ন কে বুঝ দিয়ে। তুঁই যদি ব্যবসা গরো দে, তোঁয়ার ব্রেইন ইয়ান যদি ব্যবসার লাভ এদ্দে লস বুঝো, তোঁয়ার ব্রেইন ইয়ান দিয়ে যদি বিল্ডিং বানানি বুঝো, তোঁয়ার ব্রেইন ইয়ান দিয়ে যদি বিয়া গরিবা দে বউ সুন্দর চিনিও, ব্রেইন ইয়ান দি যদি মা হারে ডাইবা, বাপ হারে ডাইবা, বউ হারে ডাইবা, ঝি হারে ডাইবা ইয়ান বুঝো, তোঁয়ার ব্রেইন ইয়ান দিয়ে যদি তোঁয়ার বালা হন্নান, তোঁয়ার ক্ষতি হন্নান ইয়ান যদি বুঝো, আল্লাহ রসুলর বেলাত কিল্লা ব্রেইন ন বুঝ দিয়া? ঠিক না বেঠিক হন? নিজর ব্রেইনরে বুঝাইবা দে, হন্নান রসুলর ফক্কর, হন্নান বিফক্কর, হন্নান অলি অলর ফক্কর, হন্নান বিফক্কর। নবী অলির ফক্কে যিয়ান, ইয়ান রাইট, নবী অলির বিফক্কে যিয়ান, ইয়ান হারাপ হতা, ইয়ান ফোঁচা হতা, ইয়ান জাহান্নামি হতা। শেষ। ঠিক না বেঠিক হন? নিজর ব্রেইনরে হাজত লাগন গই। কিয়া? কিয়ামত ফইজ্জন্ত মনত রাইবা দে, আঁর রসুলে হই গিয়ে দে, চলিবো না ন চলিবো? ওয়া মাতো না, এই যারগুয়া ইন চলিবো না ন চলিবো? তা আল্লাহ আঁরা বেগ্গুনরে বুঝিবার তৌফিক দক। আরো জোরে হন আমিন। যেগিন হই, উদা এক্কান অনারারে চাই দি, রসুলরে রসুলর ডইল গরি চিনো। হদুনে হয় দে রসুলরে তুলতে তুলতে সুন্নি অল আল্লার উদ্দি তুইল্লো। ও ভাই, আল্লার উদ্দি আল্লাহ কিছু বানাইয়ে না? তো আল্লার উদ্দি যদি আল্লাহ ন বানায়, আঁরা তুইল্লুম কেনে? কলমার ভিতরে আল্লার উয়ারে রসুলর নাম লেহি দিয়ে দে আল্লাহ। ঠিক না বেঠিক হন? আজানর ভিতরে রসুলর নাম ঢুকাই দিয়ে দে হনে? নামাজর ভিতরে রসুলর নাম ঢুকাই দিয়ে দে হনে? কলমার ভিতরে রসুলর নাম ঢুকাই দিয়ে দে হনে? কোরআনর ভিতরে রসুলর নাম ঢুকাই দিয়ে দে হনে? তইলে তুঁই এদ্দুর আঁর ঠেলাঠেলি ফাড়াফাড়ি গরি লাভ কি? ঠিক না বেঠিক হন? তইলে মনে রাখবেন, আল্লাহ আঁরা বেগ্গুনরে সৎ পথে চলি, নিজর ব্রেইনরে হাজত লাগাইবেন, প্রশ্ন গরিবেন, হুজুর, হতা তো হইয়ে দে ইয়ান হদ্দুর আসলে এনালাইজ দেইবেন দে সৎ এবং অসৎ, বেগ্গিন অনর হাছে আনার ঢোল ফরিষ্কার অই যাইবো। ইবা অইলদে মানুষ মানিবার থার্মোমিটার। আল্লাহ আঁরারে বুঝিবার তৌফিক বেগ্গিন হন, আমিন। সব হতার উপসংহার, রসুল মানিবে, জান্নাত ফাইবে। রসুল ন মানিবে, যেতিন এবাদত গরো গই, জাহান্নাম ফাইবে। রসুলর সম্মান গরিবে, আল্লাহ ফাইবে। রসুলর লই বেয়াদবি গরিবে, তুঁই জাহান্নাম ফাইবে। রসুলরে ভালোবাসিবে, আল্লাহ ফাইবে। রসুলর লই শত্রুতামি গরিবে, আল্লাহ হদ্দে, ইন্নাল্লাযিনা ইউযুনাল্লাহা ওয়া রাসূলাহু লাআনাহুমুল্লাহু ফিদ দুনিয়া ওয়াল আখিরা। তুই আখেরাতত জাহান্নাম ফাবি। আল্লাহ আঁরারে সৎ পথে চাইবার তৌফিক দেন বেগ্গুনে হন আমিন। আজিয়ার মাহফিল আল্লাহ কবুল গরে বেগ্গুনে হন আমিন। যারা টিঁয়া দি ফুইসা দি এত সুন্দর মাহফিল সাজে আল্লাহ তারারেও কবুল গরে বেগ্গুনে হন আমিন। আর কে কিছু হইবার আছে না? মাতন, আছে না? এহন মুনাজাত অইবো। আল্লাহুম্মা আমিন। الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله، الصلاة والسلام عليك يا رحمة للعالمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. আয় মাবুদ রব্বুল আলামিন, ও আল্লাহ, মাগরিবর নামাজর ফরত্তুন আল্লাহ নিশিরাত ফইজ্জন্ত আল্লাহ রিংবং দরগা গেইট, আল্লাহ চকরিয়া মালুম ঘাটের কিনারে আল্লাহ তোমার নবীর শান ও মানের উপরে কথা বললাম। দুশমনে রসুল যারা তাদেরকে আল্লাহ প্রকাশ করে দিলাম। মাবুদ, আমাদের কথাবার্তার ভিতরে যদি ভুল হয়ে যায়, অন্যায়গুলি ভুলগুলি ক্ষমা করে হাদিয়াটুকু লক্ষ কোটি গুণে বাড়াইয়া উম্মতের কান্ডারি নবী দরদি নবী সোনার মদিনায় পৌঁছায়া দাও। আল্লাহ, সাহাবায়ে কেরাম, তাবেইন, তাবে তাবেইন, আইম্মা মুজতাহিদিন, মুহাদ্দিসিন, সালাফে সালেহিন, আব্বায়ে রসুল, আম্মায়ে রসুল, আহলে বাইতে রসুল, আওলাদে রসুলদের কদম মোবারকে কবুল করে নাও। আল্লাহ, আমরা যারা হাত তুলেছি, আল্লাহ, সবার পক্ষ থেকে যাদের মা বাপ, দাদা দাদি, নানা নানি, ফুফা ফুফি, আত্মীয় স্বজন, ময় মুরব্বী, শ্বশুর শাশুড়ি, বন্ধু বান্ধব, এলাকার যারা কবরে, তাদের কবরগুলি জান্নাতুল ফেরদৌস বানিয়ে দাও। হে মাবুদ রব্বুল আলামিন, আজকে একজন যুবক আল্লাহ এই জায়গার মধ্যে ইন্তেকাল করেছে, আল্লাহ তার কবরখানা মির রওজাতির রিয়াজিল জান্নাহ বানিয়ে দাও। আল্লাহ, যারা বিদেশ থেকে টাকা দিয়েছে, ও আল্লাহ, প্রবাসী ভাই আল্লাহ দোয়া চেয়েছে, আল্লাহ প্রবাসী মোহাম্মদ রফিক আল্লাহ দোয়া চেয়েছে, আল্লাহ প্রবাসী বেলাল ভাই, বেলাল উদ্দিন দোয়া চেয়েছে, মোহাম্মদ মানিক, আব্দুস শুকুর, তৌহিদ, মুক্তার আহমদ সহ আল্লাহ যারা প্রবাসী আল্লাহ জীবন আছে তাদের আল্লাহ প্রবাসী জীবন তুমি কবুল করে নাও। আল্লাহ, তাদের কামাই রুজি রোজগারের মধ্যে বরকত দাও। আল্লাহ, আমাদের ভিতরে যারা অসুস্থ, তোমার উপর কোনো ডাক্তার নাই, তোমার উপর কোনো হাকিম নাই, এফআরসিএস নাই। আল্লাহ, যারা অসুস্থ দারুশ শেফা থেকে সুস্থ করে দাও। হে মাবুদ রব্বুল আলামিন, আমরা যারা হাত তুলেছি, আল্লাহ, যারা টাকা দিয়েছে, কেউ টাকা দিয়েছে, কেউ পয়সা দিয়েছে, আল্লাহ, কেউ জায়গা দিয়েছে, ও আল্লাহ, কেউ নিশি রাত্রে কনকনে শীতের মধ্যে আরামের বিছানা হারাম করে তোমার নবীর কথা শোনার জন্য বসে আছে। আল্লাহ, যে যেভাবে সহযোগিতা করেছে, কিয়ামতের ময়দান আল্লাহ আজকের এই সহযোগিতা নাজাতের উসিলা বানিয়ে দাও। আল্লাহ, আমরা যারা হাত তুলেছি, আল্লাহ, এই মাহফিল সাজিয়েছি, আল্লাহ, আমাদেরকে আল্লাহ তুমি কুদরতি হাতে সাজাইয়া দাও। আল্লাহ, যারা ব্যবসা করে, ব্যবসার মধ্যে বরকত দাও। আল্লাহ, যারা আল্লাহ চাকরি করে, চাকরির মধ্যে প্রমোশন বাড়িয়ে দাও। আল্লাহ, যাদের ঘরে অভাব আছে, অভাব দূর করে দাও। যারা সমস্যা আছে, সমাধান করে দাও। মুসিবত থাকলে আল্লাহ দূর করে দাও। কামাই রুজি রোজগারের মধ্যে বরকত দাও। আল্লাহ, ভাইয়ে ভাইয়ে মহব্বত পয়দা করে দাও, বোনে বোনে মহব্বত পয়দা করে দাও। আল্লাহ, যাদের ছেলে মেয়ে মাদ্রাসার মধ্যে পড়ে, আল্লাহ, বেঈমান, বেহায়া, বেশরম, ঈমান চোর থেকে আমাদের ঈমান হেফাজত করে নাও। আল্লাহ, আমরা যারা হাত তুলেছি, আমাদের প্রত্যেকের জিন্দেগির গুনাহগুলি মাফ করে দাও। আল্লাহ, দেখে না দেখে, ইচ্ছে অনিচ্ছে, কবিরা সগিরা, জাহেরা বাতেনা, ছোট বড় জিন্দেগির যত গুনাহ করলাম, সমস্ত গুনাহগুলি মাফ করে দাও। আল্লাহ, আমাদের পর্দার আড়ালের মা বোনেরা হাত তুলেছে, মহিলাদেরকে আবেদা সোয়ালেহা মা ফাতেমার মতো বানাইও, মহিলাদেরকে রাবিয়া বসরির মতো বানাইও, মহিলাদেরকে মা ফাতেমাতুজ জাহরার মতো বানিয়ে দাও। হায় আল্লাহ, আমাদের ছেলে মেয়েদেরকে সুশিক্ষায় শিক্ষিত করে দাও। আল্লাহ, আমরা যারা হাত তুলেছি প্রত্যেকের জিন্দেগির গুনাহগুলি মাফ করে দাও। হায় মাবুদ রব্বুল আলামিন, ও আল্লাহ, এই মাহফিল কিয়ামত পর্যন্ত কবুল করো। আল্লাহ, এই মাহফিলের জন্য যা কিছু লাগিব, আল্লাহ, গায়েবী খজিনা থেকে পূর্ণ করে দাও। আল্লাহ, আগামী বছর আরো বড় করে সুন্দর করে করার তৌফিক দিয়ে দাও। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين। আল্লাহ, যেদিন দুনিয়া থেকে চলে যাওয়ার পূর্বে একবার হলেও হজ্জে বায়তুল্লাহ জিয়ারতে মদিনা নসিব করাইও। তোমার নবীর মদিনা দেখে দেখে সালাম দেওয়ার ব্যবস্থা করে দাও। আল্লাহ, আজরাইলের সামনে তোমার নবীরে দেখাইয়া আমাদের জবানে জারি করে দিও, لا إله إلا الله محمد رسول الله। সালাম আলাইকুম।